މިނިވަންކަމާ ސަލާމަތް މި ވަޠަން ދެކޭށިއޭ. ހިނިތުންވުމާ އަމާންކަން އަބަދަށް ލިބޭށިއޭ. މިނިވަންކަމުގެ ހިޔަލުގަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިނިވަންކަމުގެ ހިޔަލުގަ ސިލްސިލާގެ ތެރެއިން މިނިވަންކަމުގެ ދަތުރާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ދެމީހުން، އަޅުގަނޑު އާމިރު. އަޅުގަނޑު އިޔާޒު ނަސީމް. ރާއްޖޭގެ މިނިވަންކަމަށް 50 އަހަރު ފުރޭ މި މުނާސަބަތުގަ މިނިވަންކަމުގެ ބަޠަލުންނަށާ ޚިދުމަތްތެރިންނަށް އަޅުގަނޑުމެން މި ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް ރައްދުކުރަން. ޚާއްޞަކޮށް، ފަހުގެ ތާރީޚުގެ މިނިވަންކަމުގެ އެއްވަނަ ބަޠަލް އަލްފާޟިލް އިބްރާހީމް ނާޞިރުގެ ފުރާނަފުޅަށް ﷲ ގެ ރަޙްމަތާ ތަނަވަސްކަން، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރެއްވުމަށް އެދި ދުޢާކުރަން. މިއަދު އަޅުގަނޑުމެންނާއެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވާ ވަރަށް ޚާއްޞަ ދެ މެހެމާނުން. މިނިވަންކަމުގެ މަގުގަ އަޅުގަނޑުމެން ކުރި ދަތުރުގަ މާޒީއަށް ބަލާއިރު، މި މަސައްކަތްޕުޅުތައް އެންމެ ކައިރިން ތަޖުރިބާ ކުރެއްވި ބޭފުޅުންގެ ތެރެއިން މިހާރު ދުނިޔޭގަ ތިއްބެވި ހަމައެކަނި ދެ ބޭފުޅުން ކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ދެންނެވިދާނެ. އެހެންތޯ؟ އަޅުގަނޑުމެންގެ މިއަދުގެ ޚާއްޞަ މެހެމާނުންނަކީ މިފަދަ ކޮންމެ މުނާސަބަތެއްގައި އަޅުގަނޑުމެންނާ ވަރަށް ދީލަތިކަމާއެކު އެއްބާރުލުން ދެއްވަމުން ގެންދަވާ ދެ ބޭފުޅުން ކަމަށްވާ އަބްސްތާރު މޫސާ ދީދީއާ މި އިބްރާހިމް ރަޝީދު. އަޅުގަނޑު ކުރުކޮށް ރައްޓެހިކަމުގެ ނަމުން މި ދެންނެވީ. ރަޝީދަކީ އޭރުގެ ހޯމް މިނިސްޓަރުގެ ނާއިބުކަމާ މި ވުޒާރަތު ދާޚިލިއްޔާ އެތޯ އޭރު ނަމު. ހޯމް މިނިސްޓްރީގެ ނާއިބުކަމާ މިނިސްޓަރުކަން ވެސް ކުރެއްވި ބޭފުޅެއް. ދެން އަބްސްތާރު އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެނީ އޭރު ސިލޯނުގަ ހުންނަވައިގެން ދިވެހި ދައުލަތް ތަމްސީލު ކުރައްވާ މި މަޝްވަރާތަކުގަ ދިވެހި ދައުލަތުގެ ފަރާތުން މަސައްކަތް ކުރެއްވި ބޭފުޅެއްގެ ގޮތުގަ. ދެ ބޭފުޅުންނަކީ ވެސް މިއަދު ރާއްޖޭގެ އަގުހުރި ތަރިކައެއް ގޮތުގަ ބެލޭ އިންޓަލެކްޗުއަލް ކޮމިއުނިޓީގެ ދެ ބޭފުޅުން. އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންނަށް ދެއްވި އެއްބާރުލުމަށްޓަކާ. އަދި މިހާރު އަނެއް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި އޭރުގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ހަރަކާތްތަކުގެ ތެރޭގަ އަބްސްތާރު އެއީ ސަފީރެއްގެ ގޮތުން ހަރަކާތްތެރިވެވަޑައިގެން. ދެން ސޯސީން ރަޝީދު ހަރަކާތްތެރިވެވަޑައިގަތީ ހޯމް މިނިސްޓަރުގެ ހައިސިއްޔަތުން އަދި މި ވަޒީރުލް އަޢުޡަމްގެ ނާއިބު، ޕްރައިމް މިނިސްޓަރުގެ ނާއިބުގެ ހައިސިއްޔަތުން. އެހެންވީމަ ބޮޑުވަޒީރު އިބްރާހިމް ނާޞިރު މި އޭރުގަ އެގްރިމެންޓުގަ ސޮއިކުރެއްވިއިރުގަ، އޭރުގަ އިބްރާހިމް ނާޞިރާ ޖެހިގެން ދެން ބޮޑުވަޒީރުގެ ނާއިބަކަށް ހުންނެވި ބޭފުޅާ އަޅުގަނޑުމެންނާއެއްކޮށް މި ޕްރޮގްރާމުގަ ވުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް، އަޅުގަނޑުމެން ވަރަށް އުފާކުރާ ކަމެއް. އެހެން ނޫންތޯ؟ އާދެ، އިޔާޒު ފާހަގަކުރި ނުކުތާއަކީ އަޅުގަނޑުމެން ޕްރޮގްރާމުގެ މައުލޫމާތު ޞައްޙަކަމާ އިތުބާރު ވަރަށް ބޮޑަށް ކަނޑައަޅާދޭނެ ކަމެއް. އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ ދަތުރަށް ބަލާއިރު، ފަހުޒަމާނުގެ ތާރީޚަށް ބަލާއިރު، އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލަން ޖެހޭ އަހަރެއް މީ 1887. އެހެން ނޫންތޯ؟ 1887ކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ތަފްސީލު މައުލޫމާތެއް އެބައޮތް. 1888ގަ ދިވެހިރާއްޖޭގެ ރަދުންނާ އިނގިރޭސި ދައުލަތާ ދެމެދު ހިނގި މުއާމަލާތެއްގެ ވާހަކަ އެބައޮވޭ. އަޅުގަނޑުމެންނަށް އިނގިރޭސީންނާ ދިވެހިންނާ ދެމެދުގަ ޖިޒީ ކަނޑައެޅުމަށް މި ކުރެވުނު އެގްރިމެންޓުގަ. މި އެގްރިމެންޓުގަ ވާގޮތުން ޑިސެމްބަރު 16 ވަނަ ދުވަހު، 23 ވަނަ ދުވަހު ސޮއިކުރެވިފައިވަނީ އިނގިރޭސީންގެ ފަރާތުން އިއްޒަތްތެރި ކުއިން ވިކްޓޯރިއާގެ ބަދަލުގަ ސިލޯނުގެ ގަވަރުނަރާ އަދި ދިވެހިރާއްޖޭގެ ރަދުންނާ ދެމެދު ބަދަލުކުރެވުނު ސިޓީއިން އިނގިރޭސި ދައުލަތުގެ ފަރާތުން ދިވެހިރާއްޖެ ދިފާޢު ކުރުމަށް ވަނީ އެއްބަސްވެފައި. 1887ގަ އަޅުގަނޑުމެންނަށް ފެށިފައިވަނީ މި ފެށުމުން ދިވެހިރާއްޖެ ދިފާޢު ކުރުމަށް އިނގިރޭސިވިލާތުން އެއްބަސްވި އެއްބަސްވުން. އެހިސާބުން ފެށިގެން މި ބެލެނީ ދިވެހިރާއްޖެ އޮތީ އިނގިރޭސީންގެ އަތްދަށުގަ ކަމަށް. ދެން މިކަމާ މެދުގަ ތަފާތު ޚިޔާލު ފާޅުކުރެ ބަހުސް ކުރެވުން މި އަންނަނީ. އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް ދެން ފާހަގަކޮށްލެވެނީ 1948. އެހެން ނޫންތޯ؟ 1948 އެއީ ޖިޒީ ކަނޑާލުމުގެ އެގްރިމެންޓް، އެހެން ނޫންތޯ؟ އާދެ. ޖިޒީ ކަނޑާލުމުގެ އެގްރިމެންޓުގަ ސޮއިކުރެވިފަ މިވަނީ މާލޭގަ ދިވެހި ދައުލަތުގެ ފަރާތުން ވަލީ ކޮމިޓީގެ ދެ މެމްބަރުން ކަމަށްވާ އިބްރާހިމް ޙިލްމީ ދީދީއާ މުޙައްމަދު އަމީން ދީދީ. އިބްރާހިމް ޢަލީ ދީދީ. އިބްރާހިމް ޢަލީ ދީދީ، މާފުކުރާ. އިބްރާހިމް ޢަލީ ދީދީއާ މުޙައްމަދު އަމީން ދީދީ ސޮއިކުރައްވާފަ މިވަނީ. އެހެންވީމަ، އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް މި ފާހަގަކޮށްލެވެނީ، އިނގިރޭސީންނާ ދިވެހިންނާ ދެމެދުގަ މިނިވަންކަމުގެ ވާހަކަ ދެކެވޭ މައުޟޫގަ ގާއިމުކުރަން ދެގުޅުމެއްގެ ވާހަކަ. ދެން މިއަދު އަޅުގަނޑުމެން މި ދެކޭ މިނިވަންކަމަކީ އޭގެ ފަހުގެ ތާރީޚުން ފެށިގެން ގުނަމުންދާ އެއްޗެއް. އެހެން މިއަދު މައުޟޫއަށް ފަށާގަތުމުގެ ކުރިން އަޅުގަނޑު ސުވާލު ދަންނަވާލާނަން ދެ ބޭފުޅުންނަށް. އެއްވެސް ބޭފުޅަކު ހަނދުމަފުޅު އެބަހުރިތޯ މި ޖިޒީ ދިން ޒަމާނުގެ އެއްވެސް ހަނދުމަފުޅެއް ރަޝީދު ވެސް ނޫނީ އަސްތާރު ވެސް؟ ހަނދާން އެބަހުރި އިނގޭތޯ އެ ވެދުމަށް ބޭފުޅުން ވަޑައިގަންނަވާ ވާހަކަ. ދެން ފޮޓޯ އެއްޗެހި އެބަހުރި އަޅުގަނޑު އަތުގަ. ކޮޅުނބަށް ޖިޒީ ހިއްޕަވަން ވަޑައިގަންނަވާ. މިރަށުން ކޮންމެސް މީހަކު ފޮނުއްވާ. ދެން އެކޮޅުން ސަފީރު އެ ހަވާލު ވަޑައިގަންނަވާނެ. ދެން އަޅުގަނޑުމެން މި ޖިޒީ ކަނޑާލުމުގެ އެގްރިމެންޓަށް ފަހު، ދެން އަޅުގަނޑުމެންނަށް މާބޮޑަކަށް އެނގޭކަށެއް ނެތް. މިނިވަންކަން ހޯދުމަށް ނުވަތަ އެކަމާ ވަކާލާތު ކުރުމަށް އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވިފަ ހުރި ކަމެއް. މި ފާހަގަކުރެވިފަ ވޭތޯ، އެނގިވަޑައިގެންފަ ވޭތޯ، އެކަހަލަ އެއްވެސް މަސައްކަތްތަކެއް ނޫނީ އޭގެ ރޫޙެއްވެސް ހިނގަމުން ދިޔަ ކަމަށް އައިސް ފަހުގެ ތާރީޚުގަ މި އައްޑޫ މައްސަލަ ތިލަވުމާ ހަމަޔަށް. އެއާ ހަމަޔަކަށް ހިޔެއްނުވޭ ހަމައެކަނި އެއްވެސް ކަމެއް ހިނގާފަ އޮންނާނެ ހެން އިނގޭތޯ. އެ ކުރީގަ ތިއްބަވާ ބޭފުޅުން ވަރަށް ގިނަ ހަމަ ޔޭސް ސަރ ވިދާޅުވާނެ ހެން. ކީކޭތޯ؟ އެ ކުރީ ވިދާޅުވާނެ ޔޭސް ސަރޭ. ނާސިރު މި ނޯ ސަރ ވިދާޅުވާނެ. މަނައިތަ؟ އާދެ، މި އަޅުންމެން މިހާރު މިނިވަން ވީއިރުގަ ތި ދެބޭފުޅުން ތިއްބެވި މަގާމް ދެންމެގަ މި ދަންނަވާލި، އަސްތާރު ސަފީރު ކަމުގަ، ރަޝީދު ހޯމް މިނިސްޓަރ ކަމުގަ އަދި މި ބޮޑުވަޒީރުގެ ނާއިބު ކަމުގަ. ތިބޭފުޅުން ސަރުކާރުގެ ޚިދުމަތަށް ފެއްޓެވީ ކޮން ދުވަސްވަރެއްގަ ކޮން މަގާމަކުންތޯ ވިދާޅުވެދެއްވަފާނަންތޯ ދެބޭފުޅުން ވެސް؟ އަޅުގަނޑު ދަންނަވަން ދެންނެވެން އޮތީ މި ސަރުކާރުން ރައްޔިތުންގެ ބޮޑު އިސްޓޯރުގެ ނަމުގަ ބޮޑު އިސްޓޯރު ހުޅުވަން ވެގެން ހަތަރު އަވަށަށް އެންގެވީ ކޮންމެ އަވަށަކުން ވެސް ކާދިމުކަން ކުރެވޭވަރުގެ ދެމީހުން ހޯދާ ފޮނުވާށޭ. އެގޮތުން އަޅުގަނޑާ އަދި މުންނާރު ތުއްތުމަނި ކުޑަދޮންމަނިކާ ދެމީހުން ހެންވޭރުން ނެންގެވި. ނެންގަވާފަ އަވަށުވެރިގެ ގެންނަވާ. އޭރު މާދުގެ އަޙްމަދު ކަލޭފާނު ގެންނަވާ ވިދާޅުވީ މިކުދިން ހިސާބު ދަނޭތޯ ބަލާށޭ. އެދޯ. ދެން އަޙްމަދު ކަލޭފާނު ބަލާ ދެން އާ ހިސާބު އެނގޭ. ދެން ގެޔަށް ފޮނުވާލި. ދެން އަނެއްކާ ގެންގޮސް ކަސްޓަމް މައްޗަށް އަރުވާފަ އިސްމާޢީލް ކަލޭފާނު ތުއްތު އިމްތިހާނުކޮށްފަ ސަރުކާރަށް ވެއްދީ. އެ ބޮޑު އިސްޓޯރު ހުޅުވަން ވެގެން. އެ ބޮޑު އިސްޓޯރު ހުޅުވަން ޖެހުނީ ބުންބާ މީހުން ރާއްޖެ ގެންނަ މަސް 5 ރުފިޔާ ހަނދަރު ވެސް ނުގަތީމަ. އެ މަސް އެކަމަކު ސަރުކާރުން ބައްލަވައިންނެވީ މެދުރާއްޖެތެރޭ މަސް 25 ރުފިޔާއެއް، އައްޑޫ ހޮދު މަސް 30 ރުފިޔާއެއް. އެ އައްޑޫ ހޮދު މަސް ހުންނަނީ މާ ރަނގަޅަށް ކައްކާފަ ގިނަ ދުވަހު ބަހައްޓަން ޖެހިގެން. ދެން އެ ވިއްކަވަނީ ބުންބާ މީހުންނަށް 5 ރުފިޔާ ބޮޑުކޮށް. އެ 5 ރުފިޔާ ނުގަތް މަސް ވެސް ގަންނަން އާދޭ ހަމަ 25 ރުފިޔާ 30 ރުފިޔާ ވެސް. މަސް އަގުނަ ބޮޑު އިސްޓޯރު ނިމޭ ތެރެއިން ހަމަ ކިޔު ހަދާ ބުންބާ މީހުން ގޯނި ހިފައިގެން. އެހެންވީމަ އިޤްތިޞާދީ މިނިވަންކަމެއްގެ ފިޔަވަޅެއްގެ ތެރެއިން ފުރަތަމަ ވެސް ތަންކޮޅު އަޅަވާ. އަޅުގަނޑު ސަރުކާރު ޚިދުމަތް ފެށީ 957 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު 5 ވަނަ ދުވަހު. އަޅުގަނޑުގެ ފުރަތަމަ ވަޒީފާއަކީ އޭރު ކޮޅުނބުގަ ހަމަ ފަހުން އަޅުގަނޑު އުޅުނު އޮފީސް އޭރުވެސް އޮންނާނެ، ރާއްޖޭގެ ސަފީރު އޮފީހެއް ކޮޅުނބުގަ. އޭރު ސަފީރަކު ހުންނެވި އަލްމަރްޙޫމް އަޙްމަދު ޒަކީ. އެ އޮފީހުގެ އިނގިރޭސި ސެކްރެޓަރީގެ ވަޒީފާ އަޅުގަނޑު ފުރަތަމަ ފެށީ 57 ވަނަ އަހަރުގެ ފެބްރުއަރީ. ދެން އެ ވަޒީފާގަ ހުރިން ގާތް ނާސިރު ވަޒީރުލް އަޢުޡަމް ކަމާ ހަވާލުވެވަޑައިގަންނަވަންދެން. އެ މާނަޔަކީ އެ އަހަރުގެ ޑިސެމްބަރު މަހާ ހަމަޔަށް. ދެން ހަވާލުވެވަޑައިގަތްތާ ގިނަ ދުވަހެއް ނުވެ އެންގެވީ އަޅުގަނޑު މާލެ ފޮނުއްވަން. ދެން މާލެ އަޅުގަނޑު މިހެން ފެށުނީވެސް ޚާރިޖީ ދާއިރާގެ ތެރެއިން ވަރަށް އާދައިގެ ގޮތެއްގަ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ހަމަ ފުރަތަމަ އަޅުގަނޑުގެ ސަރުކާރުގެ ޚިދުމަތުގެ 13 އަހަރު ދިޔައީ ޚާރިޖީ ދާއިރާގެ މާލޭގަ ފުރަތަމަ ނާސިރު ޚާރިޖިއްޔާގެ ވެރިޔަކީ، ވެރިޔާގެ އެހީތެރިޔާގެ މަގާމަށް މާލެ ފުރަތަމަ. މިހާރު އަޅުގަނޑު މި 57އެކޭ ވިދާޅުވީމަ އަނެއްކާވެސް އަޅުގަނޑު ދެން ތި ވިދާޅުވީ ބޮޑުވަޒީރު ކަމާ ހަވާލުވެވަޑައިގަންނަވަން. ދެން އެހެންވީމަ ކޮންމެ ގޮތެއް މި ކިލެގެފާނު ބޮޑުވަޒީރު ކަމުގަ ފުރަތަމަ މި ސަރުކާރު މި ވެންނެވި. ދެއްތޯ؟ އާދެ، ކިލެގެފާނުގެ ބޮޑުވަޒީރު ކަމުގަ ވެންނެވީމަ ކިލެގެފާނާ މި ކަދަ 100 އަހަރުގެ އެގްރިމެންޓާ އެބަ އާދޭތާ ގުޅުމެއް. ދެއްތޯ؟ އޭރުގަ ތި ވިދާޅުވި ގޮތުން ވެއްޖެއްޔާ ސިލޯނުގަ ދެއްތޯ ހުންނަވާނީ. އެކަމާ ބެހޭ ގޮތުން އޭރުގަ އެ ކަންތައްތައް ދިޔަ ގޮތާ ބެހޭ ގޮތުން ކީކޭތޯ؟ ނޯ، އެ އަޅުގަނޑުމެންނަކަށް އަނެއް ސީދާ މިދެންނެވި އޭރު އެ އޮފީހަކާ މާ ބޮޑަކަށް ސީދާ ބެހިފައެއް ނޫން އެ ކަންތައް އޮތީކީ. އެހެންވީމަ، އޭގެ ކަންތައް ހިނގި ގޮތުގެ ތަފްސީލު އަޅުގަނޑަށްވުރެ ބޮޑަށް އަޅުގަނޑު ހުއްޓަސް ވެސް ރަޝީދަށް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ. ދެން ކޮންމެއަކަސް އެ އެގްރިމެންޓުގެ ވާހަކަ އޭރު ކިޔަނީ ހެޑްސް-އޮފް އެގްރިމެންޓެކޭ ދެއްތޯ؟ ކިޔަނީ އޭރު. އޭގެ ވާހަކަ އަޅުގަނޑުވެސް އަހަން އެ އައިސް މި ފަހުން އޭގެ ދުވަސް ދަންދެން. އަހަން އެކަމަކު މި ސަފީރު އޮފީސް ތެރެއަކު އޭގެ މާބޮޑު ކަންތަކެއް ނޭނގެ. އަޅުގަނޑު އޭރު ވަނީ ވުޒާރަތުއް ދާޚިލިއްޔާގެ ސެކްރެޓަރީއަކަށް. އެހެންވީމަ، އެ ވަޒީރު މަޖިލީހުން އެ ނިންމަވާފަ، އެ މައިޒާންގޭގެ އިޢުލާން ބަހައްޓަން ވެގެން އިޢުލާން ލިޔުނީ އަޅުގަނޑު އިނގޭތޯ. ނޫން، ނޫން، އެ ކާތިބުން ދެން ލިޔަނީ އިނގޭތޯ. އެކި ކާތިބުން ކޮންމެ މީހަކު ހަތަރު އެތި ލިޔާ ހަތަރު މީހުން ލިޔާނީ. ހަތަރު އެތި ލިޔެފަ ހަތަރު މައިޒާންގޭގަ ބަހައްޓަނީ. އޭރު މި އިޢުލާން ކުރެވެނީ މައިޒާންގޭގަ. ދެން އެންމެން ކިޔާން ނޫންތަ؟ އެ ދެން އަޅުގަނޑަށް އެގްރިމެންޓް އެނގޭ ވަރަކީ. އެކަމަކު، އެ އެގްރިމެންޓުގެ ދަށުން ފާންދޭރި ކިތިފާނު އައްޑުއަތޮޅު ގަން އިނގިރޭސިންނާ ހަވާލުކުރުމަށް ވަޑައިގެން އެޗްއެމްއެސް މޮޑެސްޓް ކިޔާ މަނަވަރުން އަޅުގަނޑުވެސް ދާން ޖެހުނު ކިތިފާނުގެ ސެކްރެޓަރީ ގޮތުން. އަޅުގަނޑު ދިޔައިން އަރިހުގަ. ދެން އަޅުގަނޑު ދެބޭފުޅުންނަށް ހުޅުވިފައިވާ ސުވާލެއް ދަންނަވާލާނަން އިނގޭތޯ، ޚިޔާލު ތަފާތުވާ މައްސަލައެއްގަ. އެއީ، އަޅުގަނޑުމެންގެ މިހާރުގެ މިނިވަންކަމުގެ މަސައްކަތުގެ ފެށުން އައްޑޫ މައްސަލަޔާ ތި އިޝާރާތް ކުރެއްވި ގަމުގެ ހާދިސާޔާ އަޅުގަނޑުމެން ވާހަކަ ދެއްކެވި އެގްރިމެންޓާ ގުޅުން އެބަ ހުރި. ދެން ބައެއް ބޭފުޅުން ފާހަގަކުރަނީ އިނގިރޭސީން އައްޑޫ ގަމުގަ އެ ހިންގި ހަރަކާތްތަކެއް ހިންގުމަށް އެކަންކަމަކީ ސީދާ މި ފާމުލަދޭރި ކިލެގެފާނު، ބޮޑުވަޒީރު ފާމުލަދޭރި ކިލެގެފާނާ އިނގިރޭސި ދައުލަތާ ދެމެދު ވެވުނު އަޅުގަނޑުމެން ދެން މި އިޝާރާތް ކުރި އެގްރިމެންޓުގެ ދަށުން ހިނގި ހާދިސާއެއްކަމަށް. އެކަމަކު، އަނެއް ފަޅިން ބަލާއިރު އަޅުގަނޑުމެންނަށް އެބަ އޮވޭ ވަރަށް ރީއްޗަށް ފެންނަން ޖިޒީ ކަނޑާލުން އެގްރިމެންޓުގެ ފަސްވަނަ މާއްދާ. އިނގޭތޯ؟ އެ މާއްދާގެ ދިވެހި ތަރުޖަމާގަ މި އޮންނަނީ، ދިވެހިރާއްޖެ ނުވަތަ އިނގިރޭސި ރާޖާގެ ވެރިކަމުގެ ދަށުގައިވާ ރަށެއް ދިފާޢުކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ކުރުމަށް އިނގިރޭސީންގެ ލަޝްކަރެއް ބޭނުންވެއްޖެ ކޮންމެ ތައްޔާރެއް ކޮޅަވުމާއި، އެފަދަ ތައްޔާރެއް ދެމެހެއްޓުމުގެ ހައްގު އިނގިރޭސި ދައުލަތަށް ލިބިގެންވޭ. އެކަމަކު، އެފަދަ ތައްޔާރެއް ކުރުމާއި ދެމެހެއްޓުމުގެ ހައްގު އިނގިރޭސި ދައުލަތަށް ލިބިގެންވަނީ، އިނގިރޭސީންގެ ދައުލަތާ ދިވެހިރާއްޖޭގެ ރަދުންނާ ދެމެދު މަޝްވަރާ ކުރުމަށްފަހު، އެފަދަ ތައްޔާރަކަށް ބޭނުންވެއްޖެ ކަމަށް އެއްބަސްވެވިއްޖެ ހާލަތެއްގައި. އެހެންވީމަ، މި މާއްދާގެ ދަށުން އިނގިރޭސީންނަށް ލިބުނު ބާރެއްގެ ދަށުން ހިނގި ކަމެއް ކަމަށް އެއްބަޔަކު އެބަ ދެކޭ. އަދި އެހެން ތަންކޮޅެއް ވެސް މި މާއްދާގަ އެބަ އާދޭ ދެއްތޯ؟ މިފަދަ ކޮންމެ ހާލެއްގަ ދިވެހިރާއްޖޭގެ ރަދުން ހުރިހާ އެހީއެއް ވެ ވަޑައިގަންނަވާނެ. އޮތީ ދެން މަޖުބޫރު ކުރާ ކަހަލަ. އެހެންވީމަ މި ދެފެށުމަކަށް އެބަދޭ. އެއްބައެއްގެ ޚިޔާލަކީ ޖިޒީ ކަނޑާލުމުގެ އެގްރިމެންޓުން ދިން ބާރެއްގެ ދަށުންނޭ މި ލިބިގެން މި ދެނީ. އެކަމަކު ގިނަ ވާހަކަ ދެކެވިފަ މި ހުންނަނީ ފަހުން ކުރެވުނު އެގްރިމެންޓާ ހަވާލާދޭ. ކިހިނެއްތޯ ތިބޭފުޅުންގެ ޚިޔާލުފުޅުގަ އެކަން ހަމައެކަނި ޚިޔާލުފުޅެއްގެ ގޮތުން؟ އަޅުގަނޑު ދެން ތިކަމަށް އުމުރުގެ ގޮތުން ވެސް އަދި ސަރުކާރުގެ ގޮތުން ވެސް ޅަވާން ރަޝީދަށް ވުރެ. އެހެންނަމަވެސް ތި ވިދާޅުވިހެން އިނގޭތޯ ތިޔައިން އަޅުގަނޑަށް ހީވަނީ ވަރަށް ބޮޑު ދޮރެއްހެން އެ ހުޅުވުނީ ދެއްތޯ؟ އިނގިރޭސިން އަނެއްކާ އެ ހުޅުވުނު ދޮރުން ވަނުމުގެ މަގުވެސް މިއޮތީ ދެއްކިފަ. އެބަ ބުނޭ ކޮންމެ ދަނޑިވަޅެއްގަ، އެހެންވީމަ އެ ކަމުގެ ރަނގަޅު ބޭނުން ހިފާފައި އޮތީ އިނގޭތޯ އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަނީ އެމީހުންނަށް ލިބުނު ބޭނުން ހިފީ ވަރަށް ރަނގަޅަށް. އަޅުގަނޑުމެންނަކަށް ނޫނެކޭ ނުބުނެވޭނެ އަޅުގަނޑުމެން ތި ހުރި ގޮތުން އެއްވެސް ކަމަކަށް. ދެން އެއާ ގުޅިގެން މި އޮންނަ ހަވަނަ މާއްދާ އިނގޭތޯ؟ ހަވަނަ މާއްދާގެ ދިވެހި ތަރުޖަމާގެ މި އޮންނަނީ ކުރިއެކޭ އެއްފަދައިން ދިވެހިރާއްޖޭގެ ދާޚިލިއްޔަތުގެ އެއްވެސް ކަމަކާ އިނގިރޭސި ދައުލަތުން ނުބެހޭނެޔޭ. އަޅުގަނޑު ސުވާލަކީ ނުބެހޭތޯއޭ؟ ދެން ތިބޭފުޅުން މާނަކުރުން އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާން އަޅުގަނޑަށް އެނގެން ހިނގި ކަމެއް. އެއީ ހުވަދުއަތޮޅު ފުރަތަމަ އިބްރާހިމް ނާސިރު މޯލްޑިވްސް ސްޓާރުގަ ވަޑައި، އެތަނުގަ ދިވެހި ސަރުކާރުގެ ބާރު އުފައްދަވާ ވަޑައިގަތީ އިނގޭތޯ. ދެން އޭގެ ފަހުން އަނެއްކާ އެތައް ދެ އަހަރެއްކަ ތިން އަހަރެއްކަ ވީ ފަހުން އައްޑުއަތޮޅުން މީހުން އައިސް އެތާ ތިބި ސަރުކާރުގެ މުވައްޒަފުން އިނގޭތޯ ހައްޔަރުކޮށްގެން ކަހަލަ ގޮތަކަށް ގެންދިޔައީ، އައްޑުއަތޮޅަށް ގެންދިޔައީ. ގެންދިޔާމަ އިނގިރޭސިން ހަވާލުވި. ހަވާލުވެގެން އެމީހުން ގެންދިޔައީ ސިލޯނަށް. ދެން އެއީ ބެހުންކަން ނުބެހުންކަން ތިބޭފުޅުން ނިންމަވަން ޖެހޭނެ. އަޅުގަނޑަކަށް ނުކެރޭނެ ބުނާކަށް އެއްވެސް އެއްޗެއް އެކަމަކަށް. އާދެ، މިހާރު އަނެއް މި އަދި ޖިޒީ ކަނޑާލުމުގެ އެއްބަސްވުމުގަ މި ހަވަނަ މާއްދާ ދެން މި އަޅުގަނޑުމެން މި ފާހަގަކޮށްލީ. އޭގަ މީގެ ކުރިއެކޭ އެއްފަދައިންނޭ މި އޮންނަނީ. ދެން ޖިޒީ ކަނޑާލުމުގެ އެއްބަސްވުމުގެ މާ ކުރިން ހިނގި ހާދިސާއެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް ޞަލާޙުއްދީނުގެ ސުވޭހު ކައިވެނިފުޅު އެ ފޮތުން އެބަ ފެނޭ. އެ ފޮތުގަ ޞަލާޙުއްދީނު ވެސް ވަރަށް ހަމަ ނުސީދާ އިބާރާތުން އެބަ ވިދާޅުވޭ، މި ދިވެހިރާއްޖެ ދާޚިލީ މިނިވަންކަމެއް އޮވޭ، އެކަމަކު އެ މިނިވަންކަން އޮންނަނީ ކޮންމެ ފަހަރަކުވެސް މަޝްވަރާ ކޮށްގެން އެމީހުންގެ ރުހުން ލިބިގެން ނޫނިއްޔާ ނުކުރެވޭ ކަހަލަ ގޮތަކަށް އެހެން ދޭހަވާ ގޮތަށް. އެހެންވީމަ ސީދާ މިނިވަންކަމެއް ނޫނޭ އޮތީ ވިދާޅުވާ ކަހަލަ އިބާރާތް ތަކުން ޞަލާޙުއްދީނު ސުވޭހު ކައިވެނިފުޅުގެ އެ ވާހަކަ ލިޔުއްވާފަ އެބައޮވޭ. ދެން ޞަލާޙުއްދީނު ވިދާޅުވަނީ ތިމަންނަ މި ފޮތް މި ޙާޖީ ޢިމާދުއްދީނަށް ދެއްކެވީމޭ ވިދާޅުވެގެން. ދެއްކެވީމަ ވިދާޅުވިއޭ ދެން މިއޮތީ ލޮލުން ކަން ދުށް މީހަކު ލިޔެފައި، ހަގީގަތާ އެއްގޮތަށް ލިޔެފައި އެއްޗެކޭ، ތިމަންނައަށް މާބޮޑު ތާރީފުގެ ބަހެއް ނެތްކަމުގަ ވިޔަސް. އެހެންވީމަ، އެއީ އޭރުގެ އެކަން އޮތްގޮތް. އެހެންވީމަ ޖިޒީ ކަނޑާލި އެއްބަސްވުމުގަ މި ކުރިން އޮތްގޮތަށޭ އިޝާރާތް ކުރައްވާތީ، ކުރިން އޮތްގޮތް ދިވެހި ލިޔުންތެރިއެއްގެ، ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ އިލްމުވެރިއެއްގެ ގަލަންކޮޅުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ދެން އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން މާނަކުރުމުގަ ބެލިދާނެ އެއް ނުކުތާއަކީ. އަދި އަޅުގަނޑުމެން 2010 ވަނަ އަހަރު ޖުލައި 26ގެ މުނާސަބަތުގަ ފޮނުވި ޕްރޮގްރާމެއްގަ އަޅުގަނޑު ހަނދާންވަނީ ދެބޭފުޅުން ދެން ރަޝީދު އަޅުގަނޑުމެންނަށް ދެއްވި ޖަވާބެއް. އައްޑުއަތޮޅުން އަފީފު ގެންދިޔުމާ ހަމަޔަށް ގެންދެވުމާ ގުޅިގެން ދިވެހި ދައުލަތުން އިނގިރޭސި މި ދައުލަތާ އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކެވުމަށް އެއަށް ދިން ޖަވާބު، ގެންދެވޭނެ ކަމަށް ދެއްވި ޖަވާބު. އެއާ ގުޅިގެން ހަނދާންކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެބައިން. އަނެއްކާވެސް އަޅުގަނޑުމެންގެ ޒުވާން ޖީލުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބަހުސް ކުރަމުން ސޯޝަލް މީޑިއާގެ ތަންކޮޅެއް އަޑުގަދަކޮށް މިދަނީ ދިވެހިން އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށަކަށް ނުދެޔޭ. ނުދެޔޭ. އެއީ ރަމްޒީ ގޮތުގަ އޮތް ނަމެކޭ، އެމީހުން ދިވެހިންގެ ކަންތައްތަކާ ނުބެހި މިނިވަންކަން ދީފައޭ އޮތީ. އެހެން އަޅުގަނޑުމެންނަށް ސާބިތުކޮށްލެވޭނެތޯ އެއްވެސް ކަމަކުން މި އަޅުގަނޑުމެން އެމީހުންގެ އަތް ދަށުގަ ކަން އޮތީ، އަޅުވެތިކަން އަޅުގަނޑުމެން އިހްސާސް ކުރަން ޖެހުނުކަން. އިނގިރޭސި ދައުލަތު ފަރާތުން މާލެ ފޮނުވާފަ ހުންނެވި ސަފީރު މިސްޓަރ ޑޭވީ އިނގޭތޯ. އޭނަ ވަޒީރު އަޢުޡަމަށް ދެންނެވި އެއްޗެއް އަޅުގަނޑު ދަންނަވާ ދީފާނަން އިނގޭތޯ. އަޅުގަނޑު އިން ތަނެއްގަ އިނގޭތޯ. އެދުވަހު ވަޒީރު އަޢުޡަމް އަރިހުގަ ތިބީ އަޅުގަނޑާ ޚާރިޖިއްޔާގެ ނާއިބު ޢަބްދުﷲ ޚަލީލާ. އެ ސަފީރު އައިސް ދަންނަވަނީ ޢަބްދުﷲ އަފީފް އޭނަ އެދިގެން ކަން ދެން ކޮންމެސް ގޮތަކުން އޭނަ ސީޝެލްއަށް ގެންދެވިއްޖެ. ދެން ނާސިރު ވިދާޅުވި ކިހިނެއް ގެންދެވުނީ ނޭނގެ. ދެން ކުޑަކޮށް ވާހަކަ ދެކެވުނު އިނގޭތޯ. އެހެންނަމަވެސް ޑޭވީއަކަށް ވެސް ނާސިރު ހިތްޕުޅު ހަމަޖެހޭ ކަހަލަ ޖަވާބެއް ނުދެވޭކަން އޭނަ ގަބޫލު ކުރޭ. އެންމެ ފަހުން އޭނަ ތަންކޮޅެއް ބާރަށް ބުނީ ހިމާޔަތުގެ އެގްރިމެންޓްގެ ދަށުން އަހަރުމެން ކޮންމެ މީހަކު ބޭނުން ތަނަކަށް ގެންދެވޭނެ، ދިވެހި ސަރުކާރަކަށް ބުނާކަށް ނުޖެހޭނެ. އެ ހިސާބުން ނާސިރު ވިދާޅުވީ އެހެންކަމަށް ވަންޏާ ތި ހިމާޔަތުގެ އެގްރިމެންޓް ކަނޑާލަން އެއްބަސްވުމުގެ ކުރިން ތިމަންނަ އެއްވެސް ވާހަކައެއް ނުދައްކާނަން ވިދާޅުވީ ތެދުވެވަޑައި ނުވަޑައިގަތީ. އެހެންވީމަ ދެން ތިބޭފުޅުން މާނަކުރުން އޮތްގޮތް. އެހެންވެ، އެ ވިދާޅުވި ވިދާޅުވުމުން ވާނެތޯ އަޅުގަނޑުމެންގެ މިހާރު ލިބިފައިވާ މިނިވަންކަން ހޯދުމަށް އަނެއްކާ މަސައްކަތްޕުޅު ފެއްޓި ސަބަބު ކަމަށް، އެ ހިސާބު ކަމަށް އަޅުގަނޑުމެން ބެލިދާނެތޯ؟ އޭގެ ކުރީއްސުރެން ވެސް އެކަން ހިނގާ ދޮއެއްތޯ؟ އެ ދެން އަސްލުގަ އެ ބައްދަލުވުމުގެ ތަންކޮޅެއް ކުރީއްސުރެން ވެސް މަސައްކަތް ހިނގާ އިނގޭތޯ؟ ދެން އެކަމަކު އެއީ މިކަމަށް ލިބުނު ވަރަށް ބޮޑު ބާރެއް. އެކަމަކު ސަރުކާރުން ވަރަށް ބޮޑަށް އެކަމަށް ބާރުއެޅުއްވި ކަމެއް އެއީ. އެއީ އަޅުގަނޑު ހަމަ އެންމެނަސް ވިސްނޭނެ އެއީ އިނގިރޭސި ސަރުކާރުގެ ފަރާތުން ރާއްޖޭގަ ހުންނެވި ސަފީރެއް ކޮންމެ ލެވެލެއްގަ ނަމަވެސް އޭނަ ވަޒީރު އަޢުޡަމް އަރިހުގަ މި ދަންނަވަނީ މިހެން. ދެން ރަޝީދު ތާ އިންނެވި ބޭފުޅެއް ވިދާޅުވި އަޅުގަނޑު އަނިސް ވަރަށް ރުންކުރުކޮށްލާ ވަރަށް އިނގިރޭސި ބަހެއް ބޭނުން ކުރި ރޫޑް ކަހަލަ ގޮތަކަށް ދެންނެވީސް. ދެންނެވީމަ ހިސާބުން ނާސިރު ހުއްޓާލައްވާ ދެން ވިދާޅުވި ގޮތަށް އޭރުވެސް މިއާ ބެހޭ އެއީ އަސްލުގަ މި އެގްރިމެންޓުގެ ވާހަކަތައް އަނެއް ގޮތަށް ފެށިފަ އޮތީ އެބުރި ތަންކޮޅެއް ފަހުން. އެހެންނަމަވެސް މި އޭރުވެސް އެ މިނިވަންކަމާ ބެހޭ ތަފާތު މަރުހަލާތައް އައި އޭގަ އިނގޭތޯ؟ އެއީ މިހާރު ކުރިން ވިދާޅުވެއްޖެ އައްޑޫ މައްސަލަ ދެއްތޯ؟ އައްޑޫ މައްސަލައިގެ ތެރެއިން ދެން ނިކުތް އެތައް ކަންތައްތަކެއް އެހެން ގޮސް އެއްކަލަ ސޯދީބު ރިޕަބްލިކް އުފެދުމާ، ދެން އޭގެ ވެރިޔަކަށް ހުންނެވި ބޭކަލަކީ ޢަބްދުﷲ އަފީފް އެހެންނޫންތޯ؟ ފަހުން ނިމުނުއިރުގަ. ދެން އެ ކަންތަކުގަ ވެސް ހަމަ އެކި ފެންވަރުގަ ދެއްތޯ މަޝްވަރާތައް އެކި ކޮމިޝަނުން ވެސް އުފައްދަވައިގެން ކޮޅުނބުގަޔާ މާލޭގަޔާ އަދި ކޮމިޝަނާ ނުލާ ހަމަ އިނގިރޭސި ސަފީރު މާލެ ވަޑައިގެން ވަޒީރު އަޢުޡަމާ ބައްދަލު ކުރުއްވާ އެކި ފަހަރު އެކި އެތައް ކަމެއް ހިނގާ އޭރުވެސް. އޭގެ އަސްލު ބޭނުމަކަށް ވެފަ އޮތީ މިނިވަންކަމާ ދިމާއަށް ދިޔުން. ދެން އެކަމެއް ފަހުން ގޮސް މި އެގްރިމަންޓެއްގެ ސިފަ އަންނަން ފެށީ. ދެން މި ފަހުން މި އަޅުގަނޑުމެން މިހާރު މި 1965ގެ ޖުލައި 26ގަ ދެފަރާތުން ސޮއި ކުރެވުނު އެގްރިމަންޓް. އޭގެ ޑްރާފްޓުން އެ ސީދާ އެއްޗަށް މަސައްކަތް ފެށުނީ. މިހާރު އަނެއް މި މިހާރުގެ ބައެއް ކުދިން ސޯޝަލް މީޑިއާގަ ދައްކާ ވާހަކަތަކަކަށް އަޅުގަނޑު އިޝާރާތް ކުރީ. އެހެންމަ އޭރުގަ މި އިނގިރޭސި ދައުލަތުން ވެސް ދައްކަމުން ދިޔައީ މިހާރުގެ މި ކުދިން ދައްކާ ކަހަލަ ވާހަކައެއް. އެހެންނޫންތޯ؟ އެއީ ގާތްގަނޑަކަށް މި ތިމަންމެން މި ހިމާޔަތްކޮށްދެނީއޭ، ދަށުގެ ނޫނޭ އޮތީ. އެކަހަލަ ގޮތަކަށް އެމީހުންގެ ވާހަކަތައް މި ހުންނަނީ. އެހެންނޫންތޯ؟ އެކަމަކު މި ޑޭވީ ބޮޑުވަޒީރު އަރިހުގަ އެ ރުންކުރުކޮށް އެ ވިދާޅުވި ވިދާޅުވުމުން ނާސިރަށް އެއްކަލަ އެ އިނގިރޭސި ސަރުކާރުގެ ރަސްމީ ފަރާތަކުން ދިވެހިރާއްޖެ އޮތީ ދަށުގައޭ ހަމަ ރަސްމީ ސިފައެއްގަ ވިދާޅުވީ ކަމަށް ނާސިރު ބެއްލެވި އެ ހިސާބުން. އެހެންނޫންތޯ؟ އެހެންތާ ވާނީ. އެހެން ދެއްތޯ؟ އެހެން ނޫނަސް ވެސް އިނގޭތޯ މިހާރު މިދެންނެވި އެ ހިމާޔަތާ ދެން އަޅުގަނޑުމެން ތިބި ގޮތް ވަރަށް ތަފާތު. އަޅުގަނޑުމެންގެ އެންމެ ކައިރި އެހެން ގައުމުތަކާ. މިދެންނެވި އިންޑިއާ، އޭރުގެ ނަމުން ވިޔަސް ސިލޯން، މިތަންތައް. އެތަންތާނގެ އިނގިރޭސިންގެ ބޮޑެތި ބޮޑެތި ބާރުތައް އެތައް ބަޔަކު ތިބި. މި ރާއްޖޭގެ އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. އެހެން ނޫންތޯ؟ އޭގެ މި މިހާރު އެންމެ ފަހުން ވެސް ސިލޯނުގަ ހުންނެވި ގަވަރނަރެއް. މި ރާއްޖެއަކު ނުހުރޭ. މި ރާއްޖެއިން މިދަނީ އެ ހިސާބަށް. އެ ސިލޯނު އިނގޭތޯ؟ ދެން އޭރު ސިލޯނަކީ އިނގިރޭސިން އަތްދަށުގަ އޮތް ތަނެއް. އިންޑިއާއަކީ އިނގިރޭސިން އަތްދަށުގަ އޮތް ތަނެއް. އެހެން އޮވެ އިންޑިއާ ބައިވެގެން އިންޑިއާ ޕާކިސްތާނާ އުފެދުނީ. ދެން އޭރަކު ޕާކިސްތާން ވެސް އެ ނަމެއްގަ ނޯންނާނެ. ދެން އިންޑިއާ މިނިވަންވާން ކުރި މަސައްކަތްތަކުގެ ތަފްސީލަށް އަޅުގަނޑުމެން ދާކަށް ނުވާނެ ކަންނޭނގެ. އެހެންނަމަވެސް ވަރަށް ބޮޑެތި ޤުރުބާނީ، ވަރަށް ވަރަށް ބޮޑެތި ޤުރުބާނީތައް ވީކަން އެންމެން ދަނީ. އެކަހަލަ ކަމެއް ނަސީބަކުން އަޅުގަނޑުމެންނަކަށް މެދުވެރިއެއް ނުވޭ. އެއްކަލަ އެމީހުން މިތާނގަ ވަކި ހިއްޕާ އެގޮތަށް ނެތީމަކަށް. އެހެންނަމަވެސް އެ ހިމާޔަތުގެ އެގްރިމަންޓް، ހިމާޔަތުގެ އެގްރިމަންޓާ ޖިޒީ، ޖިޒީ ވެސް އިނގޭތޯ؟ ޖިޒީއޭ ބުނީމަސް މި ގިނަ މީހުންނަށް ވިސްނޭ ފަހަށްވުރެން ލުއިކޮށް އޮތް އެއްޗެކޭ. ރަޝީދު ކުރިން އެ ވިދާޅުވި މިކޮޅުން ވިދާޅުވި ވެދުމާ ދަނީ. އެހެން ނޫންތޯ؟ ޖިޒީއޭ ބުނީމަ އަޅުގަނޑުމެންނަށް އާންމުކޮށް ހިތަށް ފެންނަނީ ކޮންމެސް އަދަދެއްގެ ފައިސާތަކެއް ދޭން ޖެހޭ ވާހަކަ. އެހެން ނޫންތޯ؟ އެއީ ތަފާތެއް. މި ވެދުމާ ދޭ އޭގެ ގެންދާނީ މި ރާއްޖޭގަ ހަދާ ހަމަ އެކަމަށް ޚާއްޞަކޮށްގެން ތައްޔާރުކުރާ ބާކީ ބާވަތް. އޭގަ ހުންނާނެ ބޮލި ވެސް، އޭގަ ހުންނާނެ ބޮނޑި ވެސް، މަސް ވެސް. އެހެން ނޫންތޯ؟ މި ރާއްޖޭގަ ހަދާ ހުރިހާ އެއްޗެއް. ހަމަ އެކޮޅުން ވެސް އަންނާނެ އިނގޭތޯ؟ ކުނާ ވެސް، ތުނޑު ކުނާ ވެސް ހަމަ ޚާއްޞަކޮށް އެކަމަށް ތައްޔާރުކޮށްގެން. ވެދުމާ މިކޮޅުން އެއްޗިތަކެއް ފޮނުވީމަ އެކޮޅުން ވެސް ޖަވާބުގަ އާދޭތޯ؟ އެކޮޅުން ވެސް އާދޭ ސިލޯނުގަ ހަދާ އެކަހަލަ އެއްޗެއް، ކާފަރުތޮޅިއާ ފަނިތޮއްޓާ ކަފުރުތޮއްޓާ ހުރިހާ އެއްޗެއް އާދޭ އެކޮޅުން ވެސް. އެހެންވީމަ ތަފާތު ގޮތަކަށް މި އޮންނަނީ އެތޯ؟ ދެން މި ޖިޒީ ކަނޑާލި، މިސާލަކަށް ޖިޒީ ދެން އަޅުގަނޑުމެން ކިޔަނީ އެ އެގްރިމެންޓަށް މިހެން ޒަމާނުއްސުރެ ޖިޒީ ކަނޑާލި އެގްރިމެންޓެއް ކިޔާތީ. ދެން ޖިޒީ ކަނޑާލި ފަހުން ތި ވިދާޅުވާ ވެދުމާގެން ދިޔަތޯ؟ ސިލޯން މިނިވަން ވަންދެން. ސިލޯން މިނިވަން ވަންދެން. ނޫން، ޖިޒީ އެ އެގްރިމެންޓުގަ ސޮއިކުރެއްވި. އެ އެގްރިމެންޓުގަ ސޮއިކުރި ސިލޯން މިނިވަންވީ ފަހުންނޭ. ސިލޯން މިނިވަން ވީ 47ގަ. އެއީ އެންމެ ފަހުން ވެދުމާ ދިޔަ. ކަންދިމާ ކުރި ގޮތުން އަޅުގަނޑުމެން ކިޔަވަންދީ އެފަހަރު ވެދުން ހިފައިގެން މިކޮޅު ގިނަ ފަހަރަށް ނާކޮޅުގަ ދެއްތޯ ގެންދަވަނީ. ނާކޮޅު. އަޅުގަނޑުމެންނޭ މިދެންނެވި އެފަހަރު ވަރަށް ގިނަ ކުދިން ސިލޯނަށް ކިޔަވަން ދިޔަ ކުދިން ތިބޭނެ. އެއީ އެންމެ ފަހުން އެ ވެދުން ގެންދިޔަ. އަޅުގަނޑު ކަންދިމާ ވިގޮތުން ދުށިން ވެސް މި އެ ބޭލި މަންޒަރު އިނގޭތޯ؟ ރަޝީދު ވިދާޅުވި. މި އަޅުގަނޑުމެންނަށް ޑޭވީގެ ވާހަކަ ތިލަވެފަ މިއޮތީ މައުޟޫގެ މެދު ތެރެއިން، އެހެން ނޫންތޯ؟ މި ޑޭވީއާ ގުޅިގެން ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެން ކުޑައިރު ވެސް އަޑު އަހަން. އޭގެ ތެރެއިން މަޝްހޫރު ދެ ވާހަކައެއް އޮވޭ. އަޅުގަނޑު ކުޑައިރުއްސުރެ އަދާ ހަމަޔަށް ޖަވާބު ނުލިބޭ ސުވާލެއް އެބައޮތް ޑޭވީއާ ބެހޭ ގޮތުން. ޑޭވީ މި ނާދީގެ މެމްބަރުކަމާ، މި ނާދީގެ ރައީސްކަން ކުރި ވާހަކަ. އެ އަޅުގަނޑުމެންގެ އިހުމާލެއްތޯ ނޫނީ ކޮންގޮތަކަށް އަޅުގަނޑުމެންނަށް ކޮންކަހަލަ ވިސްނުމެއްގަ ދެވުނު ފުރުސަތެއްތޯ ކިހިނެއްތޯ އެކަން އެވީ؟ ވީގޮތެއް ނޭނގެ ކޮންމެއަކަސް ޑޭވީގެ ނަންފުޅު އަޅުގަނޑު ނަން ވެސް ހުށަހެޅި އިނގޭތޯ. ދެން އަޅުގަނޑު ގަބޫލު ނުކުރީ. ދެން އޮޅުލާފަ ޑޭވީގެ ނަން ހުށަހެޅީމަ އެތާ ތިބޭ ބޭފުޅުން ގަބޫލު ކުރެއްވި. ކުރެއްވީމަ އޭނަ ރައީސް ޑޭވީ ނާދީގެ ރައީސްކަން ހޮވި. އެ ކޮން ނާދީއެއްތޯ؟ އެ މުހައްމަދު އަމީން ހައްދަވާފަ އޮންނަ ނާދީ ތަމައްދުން. އެ އިނގިރޭސި ބަހުން އޮންނަނީ ކްލަބް އޮފް ސިވިލައިޒޭޝަން. މިހާރު ގުރުއާނުގެ މަރުކަޒު އެ އިމާރާތް. އެ އިމާރާތު މުހައްމަދު އަމީން ފެއްޓެވި ތަނެއް ނާދީއަކީ. ކޮންކަހަލަ ކަންތައްތަކެއްތޯ އެތަނު؟ އެތާ ހުންނާނެ ކުތުބުޚާނާ ހުންނާނެ. އިނގޭތޯ؟ ދެން ބަހުސް ކުރުން އޮންނާނެ. ކުޅިވަރު ކުޅުން އޮންނާނެ. އެކަހަލަ ހުރިހާ ކަމެއް އޭރު އެތާ ކުރޭ ނާދީގަ. އެހެންވީމަ އެތާގެ މެމްބަރުކަމާ އެތާގެ ރައީސްކަން ވެސް ކުރެއްވި. ކުރެއްވި. އެއީ އަނެއްހެން މި ނަމުން ދޭހަވާ ގޮތުގަ މީހުން ހޭލުންތެރި ކުރުވުމާ، މި މަދަނިއްޔަތާ ދިމާ، ތަމައްދުނާ ދިމާ، މި ދަތުރު ކުރުމުގެ މަރުހަލާ އެހެން. އޭރު ހަގީގަތުގަ މުހިއްމު ހުރިހާ ކަމެއް ދެއްތޯ؟ އޭރަކު ނޯންނާނެ ދާރުލް އުލޫމް ވެސް ނާދީ ތަމައްދުން އުފެއްދެވިއިރުގަ. ދެން މި އިނާމް ދިނުމުގެ ޖަލްސާތަކާ އިނގޭތޯ؟ ދެން އެހެންވެސް އެކަހަލަ ހުރިހާ ޚާއްޞަ ކަމެއް އެތާ އޮންނާނެ. އެހެން ނޫންތޯ؟ ދެން ގައުމީ ދުވަސް މުހައްމަދު އަމީން ދައުރުގަ ފުރަތަމަ ފެއްޓެވި. އެއާ ބެހޭ ޖަލްސާތަކާ ގިނަ ޚާއްޞަ ކަންތައްތައް އޮންނަ މަރުކަޒެއް ތި ވިދާޅުވިހެން އެ ފެއްޓެވި. ބަސް ކުރިއަރުވާ ވަރަށް ގިނައިން އޮންނާނެ. ސްކޫލް ކުދިންގެ ބަހުސް ވެސް އަދި އާންމު ބޭބޭފުޅުންގެ ވާހަކަފުޅު ދެއްކެވުމުގެ މުބާރާތާ ކަހަލަ ކަންތައްތައް. އެކަމާ ބެހޭގޮތުން ބޮޑު ސީދާ އޮންނާނެ ވަރަށް މޮޅު ޅެމެއްވެސް ހައްދަވާފަ. ނާދީ އުފެދުނީ. މި އެގޮތަށް ގެންދޭ ބަހުސްތަކުގެ ތެރޭގަ އެއްވެސް ވަރަކަށް މުހައްމަދު އަމީނުގެ ދައުރުގަ މި ފެށުނީ ދެއްތޯ؟ އެ ބަހުސްތަކުގެ ތެރޭގަ އެއްވެސް ވަރަކަށް ބަހުސްގެ މައުޟޫއަކަށް ރާއްޖޭގެ މިނިވަންކަމުގެ ވާހަކަ ބަހުސެއް ހަނދުމަފުޅު ވޭތަ؟ އަޅުގަނޑު އަހަނީ މިނިވަންކަމެއް ނޫން، ގައުމީ ރޫހު ކިތަންމެ ވަރަކަށް ވެސް އެ މުހައްމަދު އަމީނު ދެއްތޯ؟ މުހައްމަދު އަމީނު ގައުމީ ރޫހު. މުހައްމަދު އަމީނު އިނގިރޭސިންނާ މާބޮޑު އެއްޗެއް ވިދާޅުނުވާނެ އެއްގޮތަކަށް ވެސް އިނގޭތޯ. ދެން ޑޭވީގެ ވާހަކަ ތިލަކުރި އަޅުގަނޑުމެން އަޑުއަހަން މި ޑޭވީ ދޫނިދޫގަ ހުންނަވަނިކޮށް އަންހެނުންތަކެއް ދިޔަ ވާހަކަ. ތިޔަސް ވެފަ ހުރި ކަންތައް އިނގޭތޯ. ރަޝީދު ދެބޭފުޅުން ވަރަށް ބޮޑަށް ހިނިފުޅުވަޑައި ކިހިނެއް ހިނގި ކަމެއް؟ އެ ބާވަތި ހަމަ އޭނަ އެއްކަލަ މިރަށަށް އައިސް އުޅުނު ތެރޭ ދެކަ މި ދެފަރާތް ޖެހުނީމަ. ދެން ޑޭވީ މިރަށަށް އައިމަސް އޭނަ ގޯނާސް ކުރަނީ މީހުން އިނގޭތޯ. ވަކި ވަރަކަށް އިނގޭތޯ. ގަޔަށް ނާރާ ވަރަށް. ދެން އެގޮތުން އުފެދުނު ރޫހެއްގަ އަންހެނުންތަކެއް ފުރައިގެން ޑޭވީ ބާޒާރޭ ކިޔާ ދޫނިދޫ ދިމަ ދިޔައީ. ދިޔައިމަ ސަރުކާރުން ސިފައިން ފޮނުވައިގެން އެމީހުން ނާރަނީސް އެންމެން ގެންނަވައިފި އިނގޭތޯ. ދެން އިނގިރޭސިން އެތާ އޭނަގެ ހިމާޔަތުގެ ދަށުގަ މަނަވަރެއް ވެސް އޮތް ބާއްވާ. އެ މަނަވަރު ބާއްވާއިރަށް މާލޭގެ ބޮޑު ތޮށިމޭގެ އޮންނާނެ މަނަވަރެއް. ނަން ބަދަލުވާއިރަށް ބަދަލުވާނެ އިނގޭތޯ. ތޮށިމޭތީގެ ވެސް އޮތް މަނަވަރެއް އިނގޭތޯ. އެ ކިހިނެއްތޯ މާލެ ތޮށިމަތީ ބާއްވާ؟ ހަދަނީ ހަމަ އިނގޭތޯ. ހަދައިގެން ހަމަ އޭގެ ނަން ކިޔާއިރަށް މިވެސް ނަމަށް ކިޔާ އިނގޭތޯ. ދެން ވާނެ އެ ރޫހު ހުރި އެންމެން ތިބޭނެ ކަމުގަ ނޫން. އެއީ ވާގޮތެއް. ސަރުކާރާ އެއްކޮޅު އެންމެން ތިބީމަ އެކަހަލަ ކަންތައް ކުރަނީ މީހުން އުފަލުން. ދެން މައުޟޫއާގެ މި ހިސާބުން އަދި ކުޑަކޮށް ފަހަތަށް ޖެހިލާނަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޖިޒީ ކަނޑާލުމުގެ އެގްރިމެންޓަށް ފަހު ދެން ހިމޭންކަމުގެ ވަގުތުކޮޅެކޭ ދެންނެވިދާނެ އައްޑޫ މައްސަލައާ ހަމަ. އައްޑޫ މައްސަލަ ތިލަވުމާ ހަމައިން އެ މައްސަލަ ދިވެހި ސަރުކާރުން ބޭނުންވާ ގޮތަށް ކޮންޓްރޯލް ނުވީ އިނގިރޭސީންނާ މެދުގަ މި އޮންނަ އެއްބަސްވުމަށް ހެދިތޯ؟ އަޅުގަނޑަކަށް އެ ވާގޮތް އަޅުގަނޑަށް ދެންނެވީމެއް ނޫންތޯ އަޅުގަނޑު އެ މަނަވަރުން ދިޔައީމޭ. އާދެ. އެ ހެޑްސް އޮފް އެގްރިމެންޓަކަށް އެއްނު ތާ ސޮއި ކުރެވިފަ އޮތީ. ހެޑްސް އޮފް އެގްރިމެންޓް އިނީޝިއަލް ކުރި އިނގޭތޯ. އާދެ. އެތަނަށް އެ އަޅުގަނޑު ދިޔައިން ގޮސް ކިލެގެފާނު އަޅުގަނޑު ހަވާލު ކުރެއްވި އިނގޭތޯ. އޭގެ ދެ ދުވަހެއް ތެރޭގަ އެތަން ހަވާލު މަސައްކަތް ކުރާ ކޮސްޓެން ކުންފުނިމެން އައިސް މަސައްކަތް ފަށައިފި. އޭރު އަދި އޭގެ ފައިނަލް ޑްރާފްޓްގެ އެއްޗެއް ނުނިމޭ. ދެން އަޅުގަނޑު ސިލޯނުގަ ހުއްޓާ އެހިން އެ ފައިނަލް ޑްރާފްޓްގެ މައްސަލަ ހަމަޖައްސަން އިނގިރޭސި ހައި ކޮމިޝަނަރު އެތަނަށް އައޭ. އޭނަ އައި އޭރު އޮތީ ބޯޓެއް ވެސް ހަދިޔާ ދޭން ނިންމާފައޭ އިނގޭތޯ. ދެން އެ ބޯޓު އެމީހުން އަންނަން އޮތް ދުވަހު މިތަނަކަށް ނާދެވުނޭ. އަޅުގަނޑު ކޮޅުނބު ހުއްޓާ އެ ބޯޓު ކަނޑުމަތިން ހުއްޓިގެން ރަޝިޔާ ބޯޓެއް ގެންގޮސް ސިލޯނަށް ވެއްދީމަ ސިލޯނުގެ ނޫސްތަކުގެ ވާހަކަ ޖެހި އިނގޭތޯ. އަޅުގަނޑު އަހާފަ އޮތީ އެ ދުވަހު އަތިރިމަތީގަ އެ ބޯޓަށް، ބޯޓު ހަދިޔާ ކޮށްފަ އައިސް ފައިނަލް ޑްރާފްޓްގަ ސޮއި ކުރާށޭ އޮތީ. ފައިނަލް ޑްރާފްޓެއް އޮތް ހެދިފަ. ދެން އެކަމް އަޅުގަނޑު އަހާ ގޮތުން އެ ޑްރާފްޓް އޭރުގެ ބޮޑު ވަޒީރު ކިޔާ ދެއްވިޔަ މި ވަޒީރު މަޖިލީހުގެ މެމްބަރުންނަށް ދެއްވީމަ އެބޭފުޅުން ވިދާޅުވި ކުއްލިއަކަށް އެއްޗެއް ނުދެންނެވޭނެ. އެ ތިމަންނާމެންނަށް ތި ވަގުތުކޮޅެއް ދެއްވާށޭ. ތިޔަ ބަލާފަ އެއްޗެއް ދަންނަވަން. އެހެންވެގެން އެ ދުވަހު ސޮއި ނުކުރެވި ދިޔައީ. އެ ކިލެގެފާނަކީ އެކަހަލަ ކަންތައް ޑިމޮކްރަސީ ގޮތުން ގެންދަވާ ބޭފުޅެއް. އެހެން ވަޒީރު މަޖިލީހުގެ ބޭފުޅުން ވިދާޅުވި ގޮތަށް ނިންމެވި ކަމަށް އަޅުގަނޑު އަހާފަ އޮތީ. އެ ސޮއި ނުވެ އޮއްވާ ބޮޑު ވަޒީރުކަން ބަދަލުވީ. ދެން އަޅުގަނޑު މިނިވަންކަން ހޯދުމަށްޓަކާ ކޮން ގޮތަކަށްތޯ މަސައްކަތް ފެށީ؟ މިހާރު ކުދިން ކިޔާ ގޮތަށް ކޮން ކަހަލަ އެޕްރޯޗެއްތޯ ކުރީ އަޅުގަނޑު؟ ދެން އަޅުގަނޑަށް އެއްޗެއް ބޮޑަށް ދަންނަވަން އެނގޭނީ މި ހަމަ އަސްލު މި އެންމެ ފަހުގެ އެގްރިމެންޓުގެ ޑްރާފްޓަށް އޮތް އެކަމް ކުރިން ދެންނެވި އޭ ކުރިން ވެސް އެ ރޫހު އުފެދިގެން އެ ކަންތައްތައް ހިނގަމުން ދިޔަ އެކި ލެވަލްގަ އިނގޭތޯ. ދެން އެކަމަކު މި ޑްރާފްޓާ ހިސާބަށް އައީވެސް ރަޝީދު ދެންމެ އިޝާރާތް ކުރެއްވި ޑޭވީގެ ހަރަކާތާ އެއާ ގުޅިގެން ނާސިރު ގެންގުޅުއްވި ސިޔާސަތުގެ ސަބަބުން އެންމެ ފަހުން ދެން އިނގިރޭސިންނަށްތާ އެކަހަލަ އެއްޗެއް އަޅުގަނޑުމެންގެ އޭރު މި ތަޖުރިބާއާ އަދި މައުލޫމާތާ އެއްޗެހި ހުންނަ ގޮތުން އެކަހަލަ އެއްޗެއްގެ ޑްރާފްޓެއް ސަރުކާރުން އެދިވަޑައިގަންނަވާ ކަމަށް އަޅުގަނޑު ލަފާކުރަނީ ޑްރާފްޓެއްގެ މީހުން ހުށަހެޅީ. އެއީ ދެން އޭގެ ފެށުން އިނގޭތޯ. ޑްރާފްޓެއްގެ ސިފައިގަ އެއީކީ އަދި އެއްބަސްވާކަށް ނޫން. ދެން ހުށަހެޅުނީމަ ދެން އަޅުގަނޑު އޭރު ހުރީ ކުރިން ދެންނެވުނުހެން މި ސިލޯނުގަ ސަރުކާރުގެ ސަފީރެއް ގޮތުން. ދެން އަޅުގަނޑަށް އޭގެ ކޮޕީއެއް ފޮނުއްވާފަ އެންގެވީ މި މަސައްކަތާ ކުރިއަށް ދާށޭ. ދެން މިކޮޅުން މި ދިވެހިރާއްޖެއިންތޯ ފުރަތަމަ ޑްރާފްޓެއް ހުށަހެޅީ؟ ނޫން، މި ރާއްޖެއިން އެދިވަޑައިގަންނަވަނީ އިނގިރޭސި ޑްރާފްޓެއް ހުށަހެޅީ. އިނގޭތޯ. މިހާރު އަނެއް އެކޮޅުގަ ހުންނަވައިގެން މި އެ އިނގިރޭސިން ހުށަހެޅުއްވި ޑްރާފްޓާ ބެހޭ ގޮތުން ދެން އެ ކުރެވުނު މަޝްވަރާތަކުގަ، މި އިނގިރޭސިންގެ ސަރުކާރުގެ ފަރާތުން ވަޑައިގެން ތިއްބެވި ބޭފުޅުންނާ ނޫނީ ސިލޯނުގަ ތިއްބެވި ބޭފުޅުންނާ ވާހަކަފުޅު ދައްކަވަނީ ދިވެހި ދައުލަތުގެ ފަރާތުން އޮފިސަރ އެހެން ނޫންތޯ؟ އެ ދައްކަވާ ވާހަކަފުޅާ ގުޅިގެން މިސާލަކަށް އެ ހިނގަމުންދާ ކަންތައްތަކުގެ ޚަބަރުތައް ނާސިރަށް ދެއްވާ، ނާސިރުގެ މަޝްވަރާ ހޯއްދަވަމުން އެހެން ނޫންތޯ ގެންދެވީ. ދެން ކިހިނެއްތޯ އެ ކަންކަމުގަ ނާސިރު ދެއްވި ލަފާފުޅާ އެއްގޮތަށް ފަހުން ޑްރާފްޓަށް ބަދަލު އައިސް އެކަހަލަ ކަންތައްތަކެއް؟ ދެން މި ކީއްތަންތައް. މިހާރު އެހާ ދޭގަ ހިނގަމުން ދިޔަ ކުރުކުރުނެއް ދެންވެސް ތަންކޮޅެއް ދިގުވެސް ވާނެ ކަންނޭނގެ. މިހެންވީމާ، އެކޮޅުން އެ މަސައްކަތު ކުރުއްވި ބްރިޓިޝް ހައި ކޮމިޝަނަރާ، ޑެޕިއުޓީ ހައި ކޮމިޝަނަރާ، އަދި އެތާނގެ ފަސްޓް ސެކްރެޓަރީ އާންމުކޮށް. ދެން ބައެއް ދުވަހު އިތުރު ބޭފުޅަކު ހުންނަވާފާނެ، ބައެއް ދުވަހަށް މި ހައި ކޮމިޝަނަރު ސީދާ ވަޑައިނެތި ޑެޕިއުޓީ ހައި ކޮމިޝަނަރު އިންނަވާފާނެ. އަނެއް ބައެއް ދުވަހު ޑެޕިއުޓީ ހައި ކޮމިޝަނަރު ވަޑައިނެތި ހައި ކޮމިޝަނަރު އިންނަވާފާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދެންނެވި ފަސްޓް ސެކްރެޓަރީ އޭރު ކިޔަނީ މިސްޓަރ ހީޕޭ. އަޅުގަނޑު އަހާގޮތުގަ އޭނަ ކަންނޭނގެ އޭރު އެބައި ތިއްބެވި ތެރޭ މިހާރު ދުނިޔޭގެ ބޭކަށް ހުންނެވިކަން. ވަރަށް ފަހާ ޖެހެންދެން ހުންނެވިކަން އަޅުގަނޑަށް އެނގޭ. އަޅުގަނޑު ހޯދަން އުޅެގެން އެނގިފަ އޮތީ މިހާރު އޭނަ ސަރ އެހާ ދުވަސްވެސް ވެއްޖެ ދެއްތޯ. ދެން ކިތަންތާ ހައި ކޮމިޝަން ކަމަށް ކުރުއްވާ، ސަފީރު ކަމަށް ކުރުއްވާ، މިސްޓަރ ޕީޓަރ ހީޕް ކިޔާނީ. އެ އެގްރިމެންޓުގަ ސޮއިކުރިއިރުގަ ނާސިރު ފަހަތްޕުޅުގަ އަޅުގަނޑު ހައި ކޮމިޝަން ފަހަތްޕުޅުގަ ހުންނާނީ އޭނަ. އިނގޭތޯ އެއީ އެ ބޭކަލަކީ. އަޅުގަނޑުމެން މިސްޓަރ ހީޕާ އަޅުގަނޑާ ކަންނޭ އަޙްމަދު އިސްމާއީލާ ހަމަ ކޮންމެ ބައްދަލުވުމެއްގަސް ތިބޭނެ. އިނގިރޭސި ސަރުކާރުން މި ދެންނެވި މިފަހަރުގަ ހައި ކޮމިޝަނަރު އިންނަވާ ދުވަހެއް ހިނގާދާނެ. ޑެޕިއުޓީ ހައި ކޮމިޝަނަރު ނެތި. ޑެޕިއުޓީ ހައި ކޮމިޝަނަރު އިންނަވާ ހައި ކޮމިޝަނަރު ނެތި ހިނގާދާނެ. އެހެން ދެން ދިޔައީ ފެށިގެން. ދެން އެ އެއްބަސްވެ ދުވަހެއް މި އަޅުގަނޑުމެން މަސައްކަތް ނިމުނީމަ އަޅުގަނޑު ހަމަ ސަފީރު އޮފީހުގަ ހުންނާނެ މި ވަޔަލެސް އޮޕަރޭޓަރ، ވަޔަލެސް ސެކްޝަނެއް. އެއީ މާލެއަށް ގުޅުމުގެ ވަސީލަތަކެއް. އިނގޭތޯ އޭރަކު ފޯން އައިޑީޑީ ކީއްކުރަންތޯ ސީދާ ކޯލެއް ބޭނުންވީމަ ގަޑިއިރު ތެރޭގަވެސް ނުލިބޭނެ. އެހެން ނޫންތޯ ރަޝީދު؟ ދެން އަޅުގަނޑު ހަދަމުން އައި ގޮތަކީ، ހެދެން އޮންނަ ގޮތަކީ ހަމަ ނިންމާފަ އައިސް އެއްކަލަ ލެޓިން އަކުރުންނޭ ދަންނަވާނީ. އެ އޮޕަރޭޓަރުން ދެން އެހެން ހޭނިފަ ތިބޭނެ. އޭ ކުރިން ހަމަ ސަރުކާރު އޮފީސްތަކަށް ފޮނުވާ އެއްޗިސް ފޮނުވަނީ ގޮތަށް ހަމަ މެސެޖެއް ލިޔަނީ. އިނގޭތޯ؟ ދެން މި މައްސަލަ ހުންނަ ދުވަސްދުވަހު ލިޔާ މެސެޖް ދިގުވާނެ. އޭގެ ވަރަށް ގިނަ އެއްޗެއް އެބަހުރި އަލީ ހުސެން ޗާޕްކުރުވާ ވެސް މިހާރު އަޅުގަނޑަކަށް އޭސީ އަޅުގަނޑު ހީވަނީ ކޮޅުން ހޯއްދެވި. ދެން އަނެއްބައި ދުވަހު މައްސަލަ ނުހުންނަ ދުވަހެއް ވިޔަ، އަޅުގަނޑު މި ދަންނަވަނީ މިއަދު މިސާލަކަށް މަޝްވަރާ ކުރެވުނީ އޭގެ ޕްރިއެމްބަލް ނޫނީ ސެހެރީގަނޑެއް ކިޔާ އޭގެ މި ފެށޭ ތަނުން ފެށިގެން 10 ވަނަ ފޮޅުވަތުގެ ނިޔަލަށޭ. މިއަދަކު އެ ޑްރާފްޓް މިކޮޅުގަތާ އެ ޑްރާފްޓްގަ އަސްލު ނާނެ އަޅުގަނޑުމެން ކޮޕީ ފޮނުވި. މިއަދު ބެހިގެން މާބޮޑު މައްސަލައެއް ނުނިކުމޭ. އެހެން ވެއްޖެކާ ދެން އިތުރު އެއްޗެއް ކިޔާނެ ތަނެއް ނެތްތާ. މިކޮޅުން ވެސް ކޮމެންޓެއް ދާނެ ތަނެއް ނެތް. ދެން ބައްދަލުވުމެއް އޮންނަ ދުވަހެއް ދަންނަވާނަމޭ. ދެން އަނެއްކާ މި އެ ވިދާޅުވާނެ އެއްޗެއް ނެތީވިއްޔާ. ދެން އެމީހުން އަނެއްކާ ތައްޔާރުވެ ދެތިން ހަތަރު ދުވަސް ފަހުން ވެސް ބުނެފާނެ. މި މާދަ ބައްދަލުވުން ކިހިނެއް ހެދޭ އަޅުގަނޑު ދަންނަވަނީ މާދަ ބައްދަލުވުމެއް އެބައޮތޭ. ދެން އެދުވަހު ކަންތައް ހިނގާ ގޮތެއް ހަމަ މި ދެންނެވި ގޮތަށް މައްސަލައެއް އޮތް އެއްޗެއް ވިއްޔާ މިސާލަކަށް އާޓިކަލް 2ގަ މިސާލަކަށް އޮތް އެއްޗެއް ބަހެއް. އެމީހުން މިކޮޅުން ލިބިފަ އޮވެދާނެ އަޅުގަނޑަށް އެ ބަސް މިހެން ގޮތަކަށް ބަދަލު ކުރާނެ ފެންނާނެ. އިނގޭތޯ؟ އެކަން އަޅުގަނޑަށް ޖެހޭނެ ހުށަހަޅަން. ހުށަހެޅީމާ ވަގުތުން އެއްބަސްވާ ފަހަރާ، އެއްބަސް ނުވާ ފަހަރާ، ކިހިނެއް ވެގެންތޯ އެ ބަދަލު ގެންނަން ޖެހެނީ. ދެން މިކަހަލަ ސުވާލުތައް ނިކުންނަ ފަހަރާ އަންނާނީ ކޮންމެ އެއްޗެއް އައިސް އެއްކަ އެދުވަހު މަސައްކަތް ނިންމާފަ އަޅުގަނޑު އެއްކަލަ މެސެޖް ލިޔެ ފޮނުވަނީ. ދެން ނާސިރު ވަރަށް އަވަހަށް ޖަވާބު ދެއްވާނެ. ނާސިރު އެކަހަލަ ކަންތަކަށް ޚާއްޞަކޮށް މިކަންތައް ދެން އަޅުގަނޑަށް ވަރަށް ފަސޭހަ ސީދާ އަންނަނީ ނާސިރު، ޑޮކްޓަރ ނާސިރު އަރިހަށް. ނާސިރު ހަމަ ޖަވާބު ދެއްވާނީ. އެހެން ބަންދު ދުވަހެއް ނޫނީ އަޅުގަނޑު ދެންނެވި ވެރިކޮށް ހަމަ ދެވަނަ ދުވަހު ޖަވާބު ލިބޭނެ. ފޮނުވާ ދުވަހު މެދަށް އެއްދުވަސް ދޫކޮށް ބައެއް ފަހަރު 10 ދުވަސް އަތުވެދާނެ. ދެން ޖަވާބު ލިބުނީމަ އަޅުގަނޑު ހައި ކޮމިޝަނުގަ ދަންނަވަނީ އަޅުގަނޑު މިހާރު އެހެން އިތުރު ބައްދަލުވުމަކަށް ތައްޔާރަށޭ މިތިބީ. ދެން އަނެއްކާވެސް ކަނޑައެޅޭ ދުވަހެއްގަ އަޅުގަނޑު ބައްދަލުކޮށް މިހެން ހަމަ އައި. ދެން ކޮންކަހަލަ ނުކުތާތަކެއްތޯ އެ ގިނަ ދުވަސްތަކެއް ވަންދެން މަޝްވަރާ ކުރަން މި ޖެހުނީ؟ ދެން މިހާރު ހުރިހާ އެއްޗެއް ހަނދާނެއް ވެސް ނެތް. ތި ސުވާލު ވަރަށް ގިނަ ބޭފުޅުން ކުރުއްވާ. އަޅުގަނޑު އެހެން ހިތަށް އަންނަ އެއް ނުކުތާއެއް ދަންނަވާފާނަން މިހާރު. އައްޑޫ ކަނޑު، ހުވަދޫ ކަނޑު ދެއްތޯ؟ އެއީ ވަރަށް ބޮޑެތި ކަނޑުތައް. އެހެން ނޫންތޯ؟ އެއީ މިހާރު އަޅުގަނޑުމެންނަށް ވެސް އެނގޭ އޭރު ވިސްނިފަ އެ ރާއްޖެ ސަރަހައްދު. އެހެންނަމަވެސް އަނެއް ގޮތަށް އެތަނުން ބޭރުގެ އެއްޗެހި ދަތުރުކުރުން އިނގޭތޯ؟ އެ މަނާކަމަކަށް ވެވޭކަށް ނޯންނާނެ. މިހާރު ދަނީތާ ބޯޓު ފަހަރު ދެއްތޯ؟ ދެން އޭރު އަޅުގަނޑުމެން ވިސްނިފަ ހުންނަ ގޮތުން އަނެއްކާ މި ހިތުގަ އުފެދިފަ ހުންނަ ވަސްވާސްތަކާ މިހާ ކަންތަކަށް އިނގިރޭސި އެގްރިމެންޓުގަ އޮންނާނެ. އެ ދޭތެރެއިން ވެސް އެއްކަލަ ނޭވަލް އެއްޗިހި ދަތުރު ކުރާނެތާ. ދެން އެކަހަލަ ކަންތަކުގަ ލިޔެފަ ހުންނަ އެއްޗިހި އެ މާއްދާއީ ހަމަ ތަންކޮޅެއް ގިނަ ދުވަސް ނެގި އެއްޗެއް އިނގޭތޯ. އެ ޕާޓީން ޖެހިގެން އެ ވާހަކަ ދެއްކެވި ކަންތައް ހުންނާނެ. ދެން އެހެން ހަމަ އުޅޭނެ ބައެއް ތަންތަން ހުރިހާ އެއްޗެއް ހަނދާނެއް ވެސް މިހާރު. އެހެންވީމާ، މި ދިވެހިރާއްޖެއަށް މިނިވަންކަން ދޭނެތޯ ނުވަތަ ނޫންތޯ އެ މައުޟޫއަކު ބަހުސް ނުހިނގާ. މި ޑްރާފްޓާ ހަމައަށް އައިއިރުގަ މިނިވަންކަން ދިނުމާ ބެހޭ ގޮތުން އުސޫލެއްގެ ގޮތުން އޮތީ އެއްބަސްވެވޭ އަޅުގަނޑަށް ދެންނެވިދާނެ. އިނގޭތޯ؟ އެކަމަކު ދެވޭނެ ގޮތްތައްތާ މި ވާހަކަ ދައްކަނީ. ހުށަހަޅާ ޝަރުތުތައް އެއްބަސްވެވޭ ޝަރުތުތަކެއްގެ މަތިން. މިހާރު އޭގަ އޮތީ އޭރުވެސް އެއްކަލަ އިނގިރޭސިން ތިބި އައްޑޫގަ އިނގޭތޯ؟ އެތަން ދެން ނާސިރު ހަވާލުވެ ކުރިން އޮތީ 100 އަހަރަށް އެހެން ނޫންތޯ؟ ފުރަތަމަވެސް 30 އަހަރަށް މަދުވި. ދެން އެމީހުން އޭރު އޮންނަނީ ވަރަށް ކުޑަކުޑަ މި އަދަދެއް އޭގެ ކުއްޔަކީ ކީކޭތޯ ކިޔާނީ، ކުއްޔަކީ ކިޔާވަރެއްތޯ؟ އަހަރަކަށް 2000 ޕައުންޑް. ޕައުންޑް. އިނގޭތޯ؟ މި އަޅުގަނޑުމެން ގޭގެ ގޯއްޗެއް ވެސް ނަގާނީ އެވަރުން ގިނައިން މިހާރު އެހެން ނޫންތޯ؟ ދެން ނާސިރު ވިދާޅުވީ ކޮމަންވެލްތުގެ ޑިފެންސަކަށް ތިމަންނަ ބޭނުމެއް ނެތޭ، އެކަކީ ހިލޭ ދޭށޭ ތިމަންނަ މީ. އެކަމް މުއްދަތު ޖެހޭނެ 30 އަހަރަށް ކަނޑަން. ދެން އެ އޮންނާނެ އެގްރިމަންޓު. ދެން އަނެއްކާ މިކޮޅަކުން ވެސް އެއްކަލަ އެމީހުން އެތާ ތިބި މިސާލަކަށް ގަން އޭރު ވާހަކަ ދެއްކެވުނު ހެޑްސް އޮފް އެގްރިމަންޓް އެތާ މަސައްކަތް ވަރާ އެމީހުން ތިބޭ އެތާ. ދެން އެމީހުންގެ ރޭޑިއޯ ސްޓޭޝަން ބައެއް ހުންނާނެ ހިތަދޫގަ. ދެން އެގްރިމަންޓުގައި އޮންނާނެ އެގްރީޑް އޭރިއާސް ކިޔާ އޭގެ ތަރުޖަމާ ދީފަ އޮންނާނެ ހިތަދޫގެ މި ސަރަހައްދަކުން މި ސަރަހައްދަކުން. އެތަންތަން ނުބަހައްޓާކަށް ދިވެހި ސަރުކާރަކުން ވެސް ވިދާޅެއް ނުވޭ. އެހެން މިކޮޅުން ވެސް އެއްކަލަ ކުރިން އެ މުއްދަތުގެ ތެރޭގަ އެތަންތަން އެމީހުންނަށް ބޭނުން ކުރެވޭނެ ގޮތަށް އުސޫލެއް ގޮތުން އެއްބަސްވެވަޑައިގެންފަ އޮތީ. އިނގޭތޯ؟ ދެން އެކަމަކު މުއްދަތު ކުޑަކުރެވި. ދެން އެމީހުންނަށް ވެސް އަނެއްކާ މި މިނިވަންކަން އޭރު އެމީހުންނަށް އެނގޭނެ އިނގޭތޯ އޭރު އެއްކަލަ މިނިވަންކަން ނުލިބެނީހޭ. މިކަމެއް ނުހުއްޓޭނެކަން ވިސްނޭނެ. އެހެންވެ މިނިވަންކަން ނުދޭނަމެކޭ ބުނާ ހިސާބަކަށް އަޅުގަނޑާ ހަމައަށް އައިރަކު އެއްނެތް. ގައިމުވެސް. މިހާރު ދެން އެއްކަލަ އޭރަކީ ދިވެހިރާއްޖޭގެ މިހާރުގެ މިއޮތްގޮތަކަށް އިނގިރޭސި ތައުލީމުވެސް ފުޅާ ޒަމާނެއް ނޫން. ދެން އިނގިރޭސިން އިނގިރޭސި ބަހުން ހަދާފަ އޮތް ޑްރާފްޓެއްގެ ހުރި އިނގިރޭސި ލަފްޒުތައް އަޅުގަނޑުމެންގެ ދައުލަތުން ނުވަތަ ސަރުކާރުން އެދިވަޑައިގަންނަވާ ގޮތަށް ބަދަލުކުރަން އެމީހުން ގާތުގަ މި މަޝްވަރާ މި ކުރެވެނީ ދެއްތޯ؟ އެހެންވީމަ އެކަންތައްތަކުގަ މިކޮޅުން ކޮން ބޭފުޅުންނެއްތޯ އެ މި ބަހުގެ މަޝްވަރާ ދެއްވަނީ ނޫނީ ހަމަ އަމިއްލަފުޅަށްތޯ؟ އަޅުގަނޑު ތިހިން ދަންނަވާކަށް ނޭނގެ. އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ މަރްހޫމް އަޙްމަދު ޒަކީ ފަހުން ވެސް ނާސިރު ބައްދަލު ކުރުވާއިރު ތަރުޖަމާނެއް ގޮތުގަ ރަސްމީ ގޮތުން އިންނަވާ އެއްބޭފުޅެއް އެ ޒަކީ. ދެން އަބްދުލް ޚަލީލް. ދެން އަޅުގަނޑަކަށް ނޭނގެ އެ އިނގޭތޯ ދެން އޭގެ ބޮޑުބައި ދެން ކޮޅޭ އަނެއް ގޮތަށް ވާހަކަ ދެއްކުން އޭގެ ބޮޑުބައި ކޮޅޭ ހުންނާނެ އަޅުގަނޑު. އަޅުގަނޑު މިކޮޅަށް ދަންނަވާ އެއްޗެއް ދަންނަވަނީ ދިވެހިން. ނާސިރު ވާހަކަ ނުދެއްކެވިކަސް ނާސިރު އިނގިރޭސިން އެނގިވަޑައިގެން އިނގޭތޯ. ދެން އެކަމަކު މިދެންނެވީ އެއްކަ ބަހެއްގެ ވަކި ކަހަލަ ޚާއްޞަ ބަހެއްގެ މާނަ. އޭގެ އެންމެ ފުން މާނަ ދޭހަ ނުވެ ހިނގާދާނެ. އެކަމަކު މިދެންނެވި ކަހަލަ މިސާލަކަށް އެގްރިމެންޓްގެ އެގްރީޑް އޭރިއާސް ކިޔާ އޮންނާނެ ޓާމް ހަމަ ކޮމާކޮޅު ތެރޭގަ. މިހާރު ވެސް އެގްރިމެންޓް ބައްލަވައިފަ ފެނިވަޑައިގަންނަވާނެ. އޭގެ އޮތް ޝަރަހަ ދީފަ. އެއީ ގަމުގެ މިވެނި ތަނަކާ ހިތަދޫގެ މިވެނި ސަރަހައްދަކާ އެވެނި ސަރަހައްދަކާ ކިޔާ ލިޔެފަ އޮންނާނެ. ދެން އެހެންވީމަ އެއީ ދެން ވަރަށް ތިލަފަޅު ގަތާ އޮތީ ދެއްތޯ؟ މިހާރު އަނެއް ސަފީރެއްގެ ގޮތުން އަބްދުއްސައްތާރު ހަރަކާތްތެރިވެވަޑައިގެންނެވި ގޮތް ދެން ކުރުކޮށްނަމަވެސް ވަރަށް ތަފްސީލުކޮށް ވިދާޅު ދެއްވައިފި. އޭރުގެ ބޮޑުވަޒީރުގެ ނާއިބުގެ ހައިސިއްޔަތުން އަދި ހޯމް މިނިސްޓަރުގެ ހައިސިއްޔަތުން މާލޭގަ ހުންނަވައިގެން ސޯސިން ރަޝީދު ކުރެއްވި މަސައްކަތްޕުޅުތަކަކީ ކޮބައިތޯ ނޫނީ އޭގަ ކިހާވަރަކަށްތޯ ބައިވެރިވެވަޑައިގަތީ؟ މާލޭގެ ހިނގި ހާދިސާތަކުގެ. ތި ވިދާޅުވީ ވަޒީރު އަލްނަމު ނާއިބޭ. އެހެން ވަޒީރު އަލްނަމު ވިދާޅުވާ ހުރިހާ ކަމެއް އަޅުގަނޑު ކުރަނީ. އެ ކަމެއް އެއްނޫންތޯ ވާނީ. ދެން ވަޒީރު ދާކެ ދިޔަ ކަންތައް އަޅުގަނޑު އިޚްތިޔާރު ދެއްވާފަ ވޭ ކުރަން. އެހެން އެކަން ހިނގަމުން ދަނީ. އެހެންމަ އެ ވަޒީރު އަލްނަމާ ވަޒީރު ދާޚިލިއްޔާ އޮންނަނީ ދާ ގުޅިފަ. އެއްވެސް ވަރަށް ރަނގަޅަށް ހުރިހާ ކަމެއް ހިނގަމުން ދިޔައީ. ދެން އިނގިރޭސިންނަށް މިތާ ސަފީރު ފުރަތަމަ އައިމަ ނާސިރު ބެހެއްޓެވީ މުލިއާގޭގަ. އިނގޭތޯ؟ އެތާގަ ހުންނަވާފަ ދެން އެންމެ ފަހުން ދޫނިދޫ ތައްޔާރު ވީމަ ދޫނިދޫ ވަޑައިގަތީ. އެކަމަ ލިޔުމެއް ނޯންނާނެ އިނގޭތޯ؟ އެއްވެސް ލިޔުމެއް ނޯންނާނެ ދޫނިދޫގަ އޭނަ ހުންނަވަން އެތަން ދިންކަމުގެ. އެއްވެސް ލިޔުމެއް ނޯންނާނެ އިނގޭތޯ؟ ހަމަ އެހެން އެއާޕޯޓް ހަދަން އިނގިރޭސިން ހުއްދަ ދެއްވި ކަމުގެ ލިޔުމެއް ނޯންނާނެ. އެ އިނގިރޭސިން ހުއްދަ ހޯދަން އެދުނީ އޯލްޕޯޓް އެގްރިމެންޓުގަ ސޮއިކުރި ދުވަހު. އެ ދެންނެވީ ތިމަންނާމެން އެއާޕޯޓެއް ހަދަން މާލޭގެ އިރުމަތީ ފަރާތުގަ ކުޑަކުޑަ ބިންކޮޅު ނުވަތަ ހުޅުލެ ދެއްވަފާނަންތޯ. ދެން ނާސިރު ވިދާޅުވީ ހުޅުލެ ދީފައި އޮތީ އިބްރާހިމް ރަޝީދާ އާދަމް ނަސީރު ބުނީމަ ކަންތައް ހަމަޖެހޭނެ. ވިދާޅުވީ އެންމެން ތެންކް ޔޫ، ތެންކް ޔޫ ކިޔާ ނިންމާލީ. އެއްވެސް ލިޔުމެއް ނޯންނާނެ. މި އަޅުގަނޑު މިހާރުވެސް ސިޔާސީ މަސްރަހުގަ ދެކެވޭ ވާހަކައެއް. ބޭރުގެ ފަރާތަކުން އެއްވެސް ކަމެއް ވާނީ އެ ގައުމެއްގެ އެތެރޭގަ އުފެދޭ ރޫހަކުންނާ އުފެދޭ ބާރަކުންނޭ. ރައްޔިތުންގެ ފަރާތުން ކޮން އިޝާރާތްތަކެއްތޯ އޭރު ފެނިގެން ދިޔައީ ތިބޭފުޅުންގެ މަސައްކަތްޕުޅުތަކަށް؟ އެ ރައްޔިތުން ފަރާތުން ވީގޮތަކީ އައްޑޫ މައްސަލަ އުފެދުމުގެ ސަބަބުން މުޅި ރާއްޖޭގެ ދެން ހުރި ހުރިހާ އަތޮޅެއް ތިބީ ނާސިރު ފަހަތްޕުޅަށް އައިސް. އެހެންވީމަ ސަރުކާރު ކޮންމެ ކަމަކަށް އެމީހުން ތަރުހީބު ދޭ. ނުދެނީސް ވެސް އެމީހުން ފަށާ ހުރިހާ ކަމެއް. އެހެންވީމަ ސަރުކާރަށް ވަރަށް ފަސޭހަ ގޮތުން އޭރު ކަންތައް ކުރުން. މުޅި ރާއްޖޭގެ އެންމެން ތިބީ ނާސިރު ފަހަތްޕުޅުގަ. އެހެން ނޫންތަ ވާނީ. އެއްބައި މިއޮތީ ވަކިވެފަ. އެތަނަށް ކޮންމެއަކު ރުޅިއަންނާނެ ބަޔަކު ވަކިވެގެން އުޅެންޏާ. ހިސާބުން ހަމަ ހުރިހާ އެންމެން އެއާޕޯޓަށް ވީ ނުވި ގޮތެއް ނޭނގި. އެއާޕޯޓު މެދުގަ ރުއް ހުއްޓާސް އެއްދުވަހު ފެނުނު އަޅުގަނޑުމެން. އެންމެފަހުން ޑޭވީ މިތާ ހުންނެވިއިރު، އޭނަ ކާއެއްޗިސް މަތިންދާބޯޓު ގެނެސް ދޫނިދޫ ކާރިއަށް ވައްޓާލީމަ ނަގާގެން ފަރިއްކުޅުވާން އުޅުއްވާ ވަޑައިގަތީ. އެހާވަރަށް މިކޮޅުން ޕްރެޝާ އޮތް އެހެން. ދަގަނޑުތައް ވެސް ރޭގަނޑު ބަޔަކުން ބަޔަކުން ނެއްޓެމުން ގޮސް ހުސްވި ވާހަކަ އަހަނީ އަޅުގަނޑު ހުރި ކޮޅުން. އެ އެއާޕޯޓުގެ ދަގަނޑު. އާދެ، އެތާ ހުންނަ ދަގަނޑުތަކެއް. ދަގަނޑު ފިލާ. ދަގަނޑު ފިލާ ދެ. ދަގަނޑު ފިލާ. މިދެން ލިޔުމެއް ނޯންނާނެ. އެހެން ކޮންމެއަކަސް ކުރެވޭނެ. އެއާޕޯޓު މި އިނގިރޭސިން އެ އެއާޕޯޓް މިއެޅީ ދަގަނޑު ފިލާ އެއާޕޯޓް. ދަގަނޑު ފިލާ އަޅަން ހެދީ އެމީހުން ބޯޓު ޖައްސަން. އެ އާރްއޭއެފް ބޯޓު ޖައްސަން ވީ އެހެން ކަމަކަށް ނޫން. އެހެންމަ އާރްއޭއެފް ބޯޓުގަ ގެނެއްސަ ޑޭވީ ކާއެއްޗެހި ނޫން، ނޫން. ފާކު އެ ދަގަނޑުތައް ނެގީމަ ނުޖެއްސޭނެ. ދެން ނުޖެއްސޭނެ ނޫންތޯ. ދެން ޖެހޭނީ ގަމުން އައިސް މަތިންދާބޯޓުން ވައްޓާލަނީ ދޫނިދޫ ބޭރަށް. ވައްޓާލީމަ ދެން ލާންޗު ގޮސް ނަގައިގެން ކައިގެން އެހެން އުޅެފަ ދިޔައީ. މި އަޅުގަނޑުމެން ގައުމުގެ، ގައުމީ ހަޔާތުގަ ވަރަށް ބޮޑެތި ނާޒުކު ވާހަކަތަކެއް އަޅުގަނޑުމެން ދައްކަމުން މިދަނީ. ދެންވެސް ކުޑަކޮށް މީގެ ވައްތަރު ބަދަލު ކޮށްލާނަން. މީގެ ތެރެއިން އެއްވެސް ކަހަލަ މަޖާ ކަމެއް ދިމާވިތޯ، އެކްސިޑެންޓަކުން ނަމަވެސް ނުވަތަ ބަޔަކަށް އޮޅިގެން ނަމަވެސް ނުވަތަ ފޯރި ނެގި ބައެއްގެ ސަބަބުން ވެސް؟ އަޅުގަނޑު އެހެން ހަނދާންވާ ކަހަލަ ކަމެއް ދިމާވެފައެއް ނެތް. ދެން ދިމާވާނެތާ ކުދިކުދި ކަންތައް ދެއްތޯ. އެހެން ހަމަ ތި ވިދާޅުވާ ކަހަލަ ކަމެއް ހަނދާން ވެފައެއް ނެތް. އެކަމް ދިމާވޭ ފާޑު ފާޑު ކަންތައް. އެހެން ނޫންތަ ވާނީ. އެއީ ޑޭވީ މިނިސްޓަރ ފައިބައިގެން އަންނައިރު މަގުމަތީގަ އޭނަ ކާރީގަ ލަވަ ކިޔާފާނެ ކުދިން އިނގޭތޯ. އެކަމް އޭނަ ގަޔަކު އަތެއް ނުލާނެ އިނގޭތޯ. އޭނަ އަންނާނީ މިނިސްޓަރ ކަންތައް. ހަމަ ފަހަތުން މީހުން ދަނީތޯ އެހެން؟ ފަހަތުން ވެސް ދާނެ، ކުރިމަތިން ވެސް ދޭ، ހުރިހާ ކަމެއް ވޭ އިނގޭތޯ. ދެން އަނެއް ބޮޑަށް މި ދިވެހި ރައްޔިތުން މި އިނގިރޭސިން ދެކެ ރުޅިއައީ، ރާއްޖޭގެ ބައެއް ވަކިވުމުގެ އިނގިރޭސިންގެ ދައުރެއް އޮތްކަމަށް ޤަބޫލު ކުރެވިގެން. އެހެންނޫން، އެތާކު ނުކުރެވޭނެތަ އެމީހުންނާ އިދިކޮޅަށް ކަމެއް. އެހެންވީމަ ނޫންތޯ އެމީހުން އެކަން ނިންމާފަ އަނެއްކާ އެ އޯލްޑް ޕޯޓް އެގްރިމެންޓުގެ ސޮއިކުރި ދުވަހު އޮންނާނެ ދިވެހި ސަރުކާރުގެ އެއްވެސް ބޭފުޅަކު އެތަނަށް ނުފޮނުވުން އެދެމޭ، ތިމަންނާމެން މިކަން ހަމަޖައްސާނަމޭ. އެ މުސްކުޅިން ބުނޭނުތަ އެމީހަކު އެ ކަނޑިތުގެ ހިތި ފިލުވާނެ އެމީހެކޭ. ހަމަ އެ އުސޫލުން އޮތް ކަމެއް އެއީ އިނގޭތޯ. މި އޯލްޑް ޕޯޓް އެގްރިމެންޓަކީ އެއީ އައްޑޫ މައްސަލަ ނިމުމަކަށް ގެނައުމާ ބެހޭ ގޮތުން މި އޯލްޑް ޕޯޓާ ނާސިރު ސޮއިކުރެއްވި އެގްރިމެންޓު މާލޭގެ އެހެން. މާޗް 60. 60. މި ކޮން އިނގިރޭސި މި އޮފިޝަލަކު ވަޑައިގެންތޯ ނާސިރު މި އަމިއްލަ ގެކޮޅަށް ވަޑައިގެން ބައްދަލުކުރައްވަން އުޅުއްވީމަ އެ ރަސްމީ ވަގުތު ކަމަށް ނުވެގެން ފައިންޕުޅު ނުދެއްކެވި؟ އަޅުގަނޑު ބުނާތީ އެހެން އެ ޑޭވީ ވެލާނާގެއަށް އައި ފައިންޕުޅެއް ނުފެނުނޭ. ބުނާތީ އެހެން އަޅުގަނޑު. އޭނާ އާދައިގޮސް އޭނުންނަސް ސެކެދެން ކޮންމެސް ވަރަކަށް އެޕޮއިންޓްމަންޓް އެއްޗެއް ހަދައިގެންތާ ދެއްތޯ. އަދި މިނިސްޓަރެއްގެ އަރިހަށް ނަމަވެސް ހަމަ އައިސް ގެއަށް ވަދެގެން އެހެނެއް ދެން އިމަޖެންސީއެއް ނޫނީކަށް ކުރަން އުޅޭކަށް ވެސް ނުވާނެ. އާދެ، މި ހިސާބުން އަޅުގަނޑުމެން ކުޑަކުޑަ ބްރޭކަކަށް ފަހު ބައްދަލުކޮށްލާނަން. މިނިވަންކަމާ ސަލާމަތް މި ވަތަން ދެކޭށިއޭ. ހިނިތުންވުމާ އަމާންކަން އަބަދަށް ލިބޭށިއޭ. މިނިވަންކަމުގެ ހިޔަލުގަ. އަނެއްކާވެސް ޕްރޮގްރާމަށް މަރުޙަބާ. އަޅުގަނޑުމެންގެ މިނިވަންދުވަހުގެ މުނާސަބަތުގަ މި ގެނެސްދޭ ޕްރޮގްރާމު ތެރެއިން މިނިވަންކަމުގެ ވާހަކައިގެ އަނެއްކާވެސް އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. އެހެންތޯ؟ މިހާރު އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގެ މި ކުރީ ބައިގަ އަޅުގަނޑުމެން މި ދެއްކި ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެން މި ދައްކަން މިއުޅެނީ މިނިވަންކަމެއް ބަޔަކަށް ލިބޭނީ އަޅުވެތިކަމެއް ކުރީގަ އޮވެގެންނޭ. ހިމާޔަތެއް ވެއްޖިޔާ ދެން ކީއްވެހޭ މިނިވަންކަމެއްގެ ވާހަކަ މި އަންނަނީ؟ މީ މިހާރު ވަރަށް ބޮޑަށް އުފެދޭ ސުވާލެއް. އެ ހިމާޔަތަކުން މިނިވަންވުމަކީ އެއްގޮތަކުން ބަލާއިރު ގޯހެކޭ. އެއީ ހިމާޔަތަކީ ބޮޑަށް ރައްކާތެރި ކަމެކޭ. އެކަމަކު އަޅުގަނޑު މި ދައްކަނީ މިނިވަންކަމެއް ހޯދި ވާހަކަ. އެހެން ވެއްޖާ އަޅުވެތިކަމެއް އޮވެގެންތާއޭ މިނިވަންކަމަކަށް އަންނާނީ. ދެން މި އަޅުގަނޑުމެންނަށް ދެންމެގެ ދެކެވުނު ވާހަކަތަކުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އަތުވެއްޖެ ދެއްތޯ. ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑުމެން މި ހިމާޔަތަކަށް ނުވާވަރަށް އަޅުގަނޑުމެންގެ ދާޚިލީ ކަންތައްތަކާ ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން މި ނުފޫޒު ފޯރުވަމުން ދިޔަ ދިޔުންކަން އެއީ ސީދާ ރަސްމީ ލިޔެކިޔުމުގަ އަދި މި އަޅުވެތިކަމުގެ ދަށުގަ އޮތްކަމަށް ނެތް ކަމުގަ ވެސް، ޕްރެކްޓިކަލްކޮށް އެ ކަން ހިނގަމުން ދިޔަ އުސޫލަށް ބަލާއިރުގަ އަޅުވެތިކަމެއްގެ ދަށުގަ އަޅުގަނޑުމެން ތިބި ކަމަށް ދޭހަވާ ކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ދެންމެގަ މި ދެކެވުނީ. އެހެންނޫންތޯ؟ ދެން ސުވާލަކީ އޭރުގަ މިނިވަން މި ގައުމެއްގެ ގޮތުގަ ނޫނީ ހިމާޔަތުގެ ދަށުގަ އޮތް ގައުމެއް ވެއްޖިއްޔާ، އަޅުވެތިކަމުގެ ދަށުގަ ނެތި ހިމާޔަތުގެ ދަށުގަ އޮތް ގައުމެއް ވެއްޖިއްޔާ، ގައުމެއްގެ ގޮތުގަ ހުންނަން ޖެހޭ އަމިއްލަވަންތަކަމެއް، މިސާލަކަށް ޕާސްޕޯޓް ކަހަލަ ކަންތައްތައް ވެސް ހުންނަން އެބަ ޖެހޭ. އެހެންމަ މި ސިލޯނަކީ ވެސް މި އިނގިރޭސިންގެ ކޮލޮނީއެއްގެ ގޮތުގަ އޮތް ތަނެއް. އޮންނައިރުގަ އަޅުގަނޑުމެން ހިމާޔަތުގެ ދަށުގަ ތިބި ކަމުގަ ވިޔަސް ސިލޯނަށް ދާން ވެސް ކޮންމެސް ކަހަލަ ލިޔުމެއް ބޭނުންވާން ޖެހޭނެތާ. އެހެންވީމަ ސިލޯނަށް މިނިވަންކަން ލިބުމުގެ ކުރިން އިނގިރޭސިންގެ ކޮލޮނީއެއްގެ ގޮތުގަ ސިލޯނު އޮތްއިރުގަ ރާއްޖެއާ ސިލޯނާ ދެމެދުގަ ދަތުރު ކުރަން އެއްވެސް ކަހަލަ ލިޔުމެއް ބޭނުންވޭތޯ؟ އޭރަކު ބޭނުމެއް ނުވޭ. އެއީ އަޅުގަނޑަށް އެނގެނީ އަޅުގަނޑުމެން ފުރަތަމަ ކިޔަވަން ދިޔަ 1947 ނިމުނު ހިސާބުގަ. އޭރަކު ނޯންނާނެ ޕާސްޕޯޓެއް ވިދާޅުވާ ކަހަލަ. އަޅުގަނޑަކަށް ނޭނގެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އަތަކަށް ނާރާ އިނގޭތަ. އޭރު ކިޔަވާ ކުދިން ގައިމުވެސް މި ދިޔައިރަކު އެކަހަލަ ލިޔުމެއް ނޯވޭ އިނގޭތޯ. ދެން އެހެންވަނިކޮށް ސިލޯނަށް މިނިވަންކަން ލިބުނީމާ ދެން އުފެދުނީ މޯލްޑިވްސް ސިލޯން ޕާހޭ ކިޔާ ޕާސްޕޯޓު ގޮތަށް ހަދާފަ ހުންނަ ކުޑަކުޑަ ފޮތެއް. ފޮޓޯސް އިންނާނެ، އޭގަ ހުންނާނެ މީހެއްގެ ނަމާ، ބައްޕަގެ ނަމާ، ދެން އެހެން ގޮސް އުފަންދުވަހާ މިކަހަލަ އެއީ ކާކުކަން އަންގާދޭ އެއްޗެއް އެއީ. އެއީ މިދޭތެރެ އެއިން ދަތުރު ކުރެވޭނީ ހަމަ މާލެއިން ކޮޅުނބަށް، ކޮޅުނބުން މާލެ. އެހެން ބޭރަކަށް ނުދެވޭނެ. އެހެން ގައުމަކަށް ނުދެވޭނެ. ނުދެވޭނެ. އަޅުގަނޑުމެންނަކީ އިންޑިއާއާ ވެސް ގުޅުން އޮތް ބައެއްތާ މާ ދިގު މާޒީއެއްގަ ފެށިގެން. އޭރު އިންޑިއާއަށް ދަތުރު ކުރަން ވެއްޖިއްޔާ ނުވަތަ އެހެން ގައުމަކަށް ދާން ވެއްޖިއްޔާ ކިހިނެއްތޯ އަޅުގަނޑުމެން ހަދަން ޖެހެނީ؟ މި އަޅުގަނޑުމެން މިނިވަން ވަންދެން އިނގޭތޯ މި 1965ގެ އެގްރިމެންޓުގަ ސޮއިކޮށް ހަމަ ފުރިހަމަ މިނިވަންކަން ލިބެން ދެން އަޅުގަނޑުމެންނަކަށް މި ބްރިޓިޝް ޕާސްޕޯޓެއް ނެތި ސިލޯނުން ބޭރަކަށް ނުދެވޭނެ. އެއީ އިންޑިއާއަށް ދިޔަސް، ހައްޖަށް ދިޔަސް، އަދި މިސުރަށް ދިޔަސް، އެހެން ތަނަކަށް ދިޔަސް. ދެން އޭރު ދާ މީހުން އަދަދުވެސް ވަރަށް މަދުވާނެ. ދާން ޖެހޭ ބޭނުންތައް ވެސް މަދުވާނެ ކަންނޭނގެ ދެން ހުރިހާ ގޮތަކުން ވެސް. އެކަމަ ވިޔަފާރިކަމަށް ދާ އެއްޗިއްސަށް ވަދެ ނިކުމެ އުޅެވޭ އޭރުވެސް. ބަންގާޅަށް ދާނެ. ބަންގާޅަށް ދާ މީހުންނަށް ބަންގާޅަށް ދެވޭ، ކޮޗިނަށް ދާ މީހުންނަށް ކޮޗިނަށް ދެވޭ. ވިޔަފާރިކަމަށް ދާން ދިވެހިން ދާނީ ކޮޗިނަށް. ބޭޕޫރަށް ތަންތަނަށް. މި ބަންގާޅަށް ދާނީ އަހަރަކު އެއްފަހަރު ކޮޅުނބު ބަރާލާފަ ރިހާ ނެގި އެއްޗެހި. އެކަންތައް ކުރެވޭ. އެކަމަ އެއީ އޭރުވެސް އޭރު އިންޑިއާ އޮތީ މީހުންގެ ދަށުގަ. އޭރު އޮތީ އިނގިރޭސިންގެ ދަށުގަ އިންޑިއާ. އެހެންވީމަ، މި އިނގިރޭސިންގެ ދަށުން އިންޑިއާ ވެސް މިނިވަންވެ، އިނގިރޭސިންގެ ދަށުން ސިލޯން ވެސް މިނިވަން ވުމަށް ފަހުގަ، ދެން މި ސިލޯނާ ދޭތެރެއަށް މިދެވެނީ މޯލްޑިވްސް ސިލޯން ޕާސް ބޭނުންކޮށްގެން. އެހެން ގައުމަކަށް ދަންޏާ މިދެވެނީ ބްރިޓިޝް ޕާސްޕޯޓެއް. އިނގިރޭސި ޕާސްޕޯޓެއް. އެހެންވީމަ އިނގިރޭސި ރައްޔިތުންގެ ގޮތުގަ އެހެން ތަންތަނަށް އޭގަވެސް އޮންނާނީ British Protected Person of Maldive Islands. އެކަހަލަ އިބާރާތެއް އޮންނާނީ. އަޅުގަނޑު އަތުގަ އެބަހުރި. އަދި އަޅުގަނޑު ހުރިހާ ޕާސްޕޯޓް. ބްރިޓިޝް ސިޓިޒަން އޮފް މޯލްޑިވްސް ޖަހާފަ ދެއްތޯ ބައެއް ފަހަރަށް. ކަނޑައަޅާ އެކަހަލަ ކޮންމެސް އެއްޗެއް އޮންނާނެ. ކީކޭތަ ރަޝީދު؟ މޯލްޑިވް އައިލެންޑްސް އޭ. ބްރިޓިޝް ސިޓިޒަން އޮފް މޯލްޑިވްސް އެކަހަލަ އެއްޗެއް ސުރެއް އޮންނާނެ އަޅުގަނޑު އެފަހަރު. ދެން ޖަހާނެ އެއްޗެއް ޖަހާފަ ދިނީމާތަ ދެވޭނެ. ކީކޭތޯ؟ އެހެން ނޫންތޯ ވާނެ ކަންތައް. އަދި މި ސާމ އަޅުގަނޑުމެން ދިގު މާޒީއަކަށް ވާހަކަ ދައްކަމުން އައިސް ޖެހިލާނަން އެންމެ ފަހު ދުވަހާ ހަމަޔަށް. އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ އެގްރިމެންޓާ މެދު އެއްބަސްވެ ސޮއިކުރުމާ ހަމައަށް އައިސް އެންމެ ފަހު ދުވަސް. ކިހިނެއްތޯ މި ދެބޭފުޅުންނަށް ވަކިވަކިން އަޅުގަނޑު ސުވާލު ދަންނަވާލަން، މި ސިލޯނުގަ ކިހިނެއްތޯ ކަންތައް ހިނގަމުން ދިޔައީ، ރާއްޖޭގަ ކިހިނެއްތޯ ކަންތައް؟ ފުރަތަމަ އަޅުގަނޑު ދުރުން ފަށާނަން. މި އެގްރިމެންޓް ފައިނަލްވި ދުވަހުން ފައްޓާދެވިފާނަންތަ؟ ހަގީގަތުގަ ފުރަތަމަ ބައެއް ބޭފުޅުން ކުރައްވާ ސުވާލު ކިހިނެއްހޭ ޖުލައި 26 އިނގޭތޯ؟ ޖުލައި 26 ވަކިން ކުރިން ކަނޑައެޅިފައި ދުވަހެއް ނޫން. ދެން ނާސިރު އަމިއްލަފުޅު ބޭނުންފުޅުގަޔާ އަދި ބޭސްކޮޅުގަ ދޭތެރެ ދޭތެރެ ކޮޅުނބަށް ވަޑައިގަންނަވާނެ. އެއަހަރު ޖޫން މަހު ފަހުކޮޅު ޖޫން މަސް ސުވާހަތާ ކަންނޭނގެ. އޭރު ދަތުރުވެސް ހުންނާނީ އެހެންޏާ މޯލްޑިވްސް ސްޓާރުން ނޫނީ ދެން ކޮންމެސް އެވަރެއްގެ އެއްޗަކު މަތިންދާބޯޓެއް ނޯންނާނެ. ދެން ވަޑައިގަތީ އެ ކަންދިމާކުރި ގޮތުން އަޅުގަނޑުވެސް އަންގަވައިގެން މާލެ އައިސް އެ ބޯޓުން ދިޔަ ރަދުން ވެސް ބޭސްކޮޅަށް ވަޑައި އިނގޭތޯ. ދެން އެފަހަރު ވަޑައިގެންނެވި އޭރު އޮތީ އެގްރިމެންޓުގެ ހުރިހާ މަޝްވަރާތަކެއް ނިމި އެއްބަސްވެވޭ މީހާ މިދެންނެވި މިއޮތީ ނިމިފަކަން އެނގިފަ އިނގޭތޯ. ދެން އޮތީ ސޮއިކުރުމުގެ ތާރީޚު. އެފަހަރު ވަޑައި ދެފަރާތުން ވާހަކަ ދެއްކެވިގެން ދެން ޖުލައި 26 ރަނގަޅު ދުވަހެއްކަމަށް ބަލާ ޖުލައި 26 ކަން ނިމުނީ. ދެން އެ ދުވަހު ކަންތައް ހިނގި ގޮތަކީ އެ ދުވަހު ހައިކޮމިޝަނުގެ ރަސްމީ ގެކޮޅު ވެސްޓްމިންސްޓަރ ހައުސް ކިޔާނީ. އެތަނަށް ދާން ހަމަޖެހިފަ 10 ޖަހާއިރު. ދެން އަރިހުގަ އަލްމަރްޙޫމް ކަނޑި އަޙްމަދު އިސްމާޢީލާ އަލްފާޟިލް ކޮއްލޭ އަލިމަނިކާ އަޅުގަނޑާ ތިން މީހުން ދިޔައީ. އެގްރިމެންޓް ސޮއިކުރި ފޮޓޯވެސް ތިބޭނެ. އަޅުގަނޑު ތިން މީހުން ދިޔައީ ސަރުކާރުގެ ފަރާތުން ނާސިރުގެ އިތުރަށް. ދެން ގޮސް އެ ދުވަހުގެ ކަންތައްތަކުގެ ވާހަކަ ދަންނަވާލަން މި ދެއްތޯ. ދެން ހަގީގަތުގަ ފުރަތަމަ ގޮސް ދެން ސަލާން ކުރައްވާ މި އަޅުގަނޑާ މިނިސްޓަރ ހީޕާ އެންމެ ފަހުގެ އެއްކަލަ އެދުވަހު ސޮއިކުރައްވަމުން މިހާރު އެ ފޮޓޯސް ފެނިވަޑައިގެން އޮންނާނެ އިންޓަރނެޓް އެއްޗެއްގެ ބޭރުގައި އެބަހުރި. އެ މޭޒު ހުރީ ތައްޔާރުކޮށްފަ. ދެން އޭނަ ގޮސް އަޅުގަނޑަށް ދެއްކި މިތާނގަ އިންނަވާނެ ނާސިރޭ، މި ފަރާތުގަ އިންނަވާނެ ހައި ކޮމިޝަނަރޭ. ދެން އެގްރިމެންޓުގަ ހަމަ އެއްކަހަލަ ދެ ކޮޕީ، ދެ އޮރިޖިނަލް، އެ ކޮޕީ ކިޔާކަށް ނުވާނެ. ބޭއްވިފަ އޮތީ. ދެން ނާސިރު ސޮއިކުރެއްވީ، ނާސިރު ސޮއިކުރެއްވި އޭތި މިސްޓަރ ހީޕަތަށް ދިނީމަ އޭނަ ހައި ކޮމިޝަނަރ ސޮއިކުރެއްވި އޭތި އޭނަ ދިނީމަ އަޅުގަނޑަށް ދިނީމަ އަޅުގަނޑު ނާސިރަށް ޕާސް ކުރަނީ. ދެން ސޮއިކުރެއްވި. ދެން އަނެއްކާވެސް އެއްކަލަ ދޭތި ބަދަލު ކުރި. ބަދަލު ކުރީމަ ދެން އެތަނުން އެކަތި އެއް އަސްލު. މިކޮޅަށް އަނެއް އަސްލު. ދެން އެމީހުން އެ ސޮއިކުރެއްވުމާ ހަމަޔަށް ދެން އެ މިދެންނެވި ވަގުތުކޮޅު އަޅުގަނޑުމެން ދެމީހުން އެކަންތައް އުޅުނީ. ދެން ތައްޔާރުވީމަ، ދެންނެވީމަ، ގާތްގަނޑަކަށް 10 ގަޑި 20 އެހާކަށް ކަންނޭނގެ ސޮއި ކުރެވުނީ. ބަރާބަރު މިނިޓް. ދެން ސޮއި ކުރެވުމަށް ފަހުގަ ދެން ކިހިނެއްތޯ ހެއްދެވީ ތިބޭފުޅުން؟ ދެން މި އެއާ އެކީގަ ހަމަ އޭސް ކުރިން އެއްބަސްވެފައި އިން އެއްޗެއް އެއްކަލަ އެހީގެ ދެތިން ދެ ލިޔުމެއް ބަދަލު ކުރެވި އޭތެރޭގަ އުޅޭނެ މި ހޮސްޕިޓަލް، ސެންޓްރަލް ހޮސްޕިޓަލަށް އިނގިރޭސި ސަރުކާރުން ދިން އެއްޗެއް ގޯލްޑެން ރޭ ދެއްތޯ؟ އެކަހަލަ ދެތިން އެއްޗެއްގެ ލިޔުން ބަދަލު ކުރެވުނު އޭސް އުޅޭނެ ހަމަ އެ ދެން އަޅުގަނޑު ލިޔުން އަރުވާފާނެ އެބައޮތޭ އަޅުގަނޑު. ގޯލްޑެން ރޭ އެއީ ލޯންޗެއް ދެއްތޯ؟ އެއީ ހޮސްޕިޓަލް ލާންޗެއް ހަމަ. ރާއްޖެ ރާއްޖެތެރެއަށް މި ބޭހަށް ޑޮކްޓަރުންނާ ނަރުހަކާ އެހެން ދަތުރު ކުރާ އެއްޗެއް އޭރު. އެހެން ނޫނީ އޮންނާނެ ދެން ހަމަ މިތާ ހުރި އެއްޗެއް ދެވެސް އެހެން ކަހަލަ ފެސިލިޓީ އެއްޗެއް ނުހުންނާނެ. ދެން ފަހުން ފަހުން އޭގަ ކޮންމެހެން ޖެހޭ ދަތުރު ކޮޅުނބަށް ވެސް ކުރެވިފަ ހުރޭ. އެކަމަކު އެ ރާއްޖެތެރެއަށް ވަރަށް ގިނަ ދަތުރު ރާއްޖެތެރެއަށް ކުރެވުނު އިނގޭތޯ. ދެން މާލެއަށް އެކަން އެންގެވީ ކިހިނެއްތޯ؟ މެސެޖަކު. ހަމަ ވަޔަރލެސް. ރަޝީދު އަރިހަށް މި އާދެވުނީ. އަދި އަޅުގަނޑަށް އެދުވަހު މި ހެނދުނު މެސެޖެއް އަތުވެއްޖެ. މެސެޖް ބަލާލީ މި އޮންނަނީ މިއަދު 10 ޖެހިއިރު އިނގިރޭސި ސަރުކާރާ ދިވެހި ސަރުކާރާ ދެމެދުގަ ސޮއިކުރުނު އެގްރިމެންޓުން ދިވެހިރާއްޖެއަކީ މިނިވަން ގައުމެއް ކަމުގަ ހަމަޖެހިއްޖެ. އެހެންވީމަ، ތިކޮޅުގަ ފެންނަ ގޮތަށް ކަންތައް ކުރާށޭ. އެކަމަކު މިކަން އިއުލާން ކުރަންވާނީ މާލޭ ގަޑިން 4 ޖެހުމުގެ ފަހުންނޭ. އެއީ ބްރިޓިޝް ބީބީސީން އެކަން އިއުލާން ކުރާނީ މާލޭ ގަޑިން 4 ޖަހާއިރު. ދެން އަޅުގަނޑަށް އެ މެސެޖް ލިބުނީ އަޅުގަނޑު ވަޒީރު މަޖިލިސް ދަންނަވާފައި ކިޔާދިނީ. ކިޔާދިނީ ވަޒީރު މަޖިލީހުގެ ބޭފުޅުން ވިދާޅުވީ، މިނިވަންކަން ލިބުނީމަ ދީނީ ގޮތުން ކުރަން އެންމެ ރަނގަޅު ކަމަކީ ކޮންކަމެއްތޯ ބަލަން ޖެހޭނެ ފަނޑިޔާރު މަނިކުފާނާ ވާހަކަ ދައްކާލަން. ދެން ފަނޑިޔާރު މަނިކުފާނަށް ދެންނެވީމަ އެދުވަހު ވަޑައިގެން ޖަލްސާއެއް. އެއީ ކޮން ބޭފުޅެއްތޯ؟ އެ ޖަމީލް. ދެން ޖަމީލް އަރިހު އެއްސެވީމަ ޖަމީލް ވިދާޅުވަނީ ދީނީ ގޮތުން ކުރަން ޖެހޭނެ އެންމެ ރަނގަޅު ކަމަކީ ﷲ އަށް ސަޖިދަ ޖެހުމޭ. އެކަމަކީ ޝުކުރުގެ ދެރަކުޢަތް ނަމާދު ކުރެވޭނެ ކަމެކޭ. އެހެންވީމަ އެގޮތުން އެ ދުވަހުގެ ހަވީރު ރޭގަނޑު އިރުއޮއްސި 7 ޖެހިއިރު ހުކުރު މިސްކިތުގަ ޝުކުރުގެ ޞަލަވާތެއް ކިޔެވުން އޮތީ. އެހެން އަޅުގަނޑު މިތިބީ ޝުކުރުގެ ޞަލަވާތަށް ސަޖިދަ ޖަހައިގެން. އެހެން އެކަން އަޅުގަނޑު އެންމެން ހަނދާން ކުރަން. މި ސަފީރު އޮފީހުންތޯ ފޮނުވީ ނޫނީ މި ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރުގެ ނަންފުޅުގަތޯ؟ ހަމަ އަންނަނީ އިބްރާހިމް ނާސިރު ފަރާތްޕުޅުން އިބްރާހިމް ރަޝީދަށް އެހެން އަންނަނީ. ސަފީރު އޮފީހަކަށް ނުވޭ އެ ވާހަކަ. މިހާރު އަނެއް މި އެ ސޮއިކުރުމާ ހަމައިން ސަފީރު އޮފީހުގެ ވެސް މީހުންނަކަށް އެދުވަހު ވަކި މީހުން ކުރާކަށް ނޭނގޭނެ އިނގޭތޯ. އެހެން. ދެން ކަމެއް އޮތްކަން އެނގޭނެ. ސަފީރު އެތަނަށް މި އިނގިރޭސި ސަފީރު އޮފީހަށް ނާސިރު ވަޑައިގަންނަވާ ގުޑަން ދިޔަ ކަމަށް އަޅުގަނޑުމެން އެނބުރި އައިފަހުން އެނގޭ. ދެން ކިހިނެއްތޯ މާލޭގެ އިއުލާން ކުރެވުނީ؟ މިދެންނެވި ގޮތުން އިއުލާން ކުރެވުނީ. މި ޝުކުރުގެ ޞަލަވާތާ މިދެންނެވި މި ޝުކުރުގެ ދެރަކުޢަތް ނަމާދު ކުރީމަ ކުރެވުނީ އެންތަ. ދެން އޭރުގަ އޮންނާނީ ވިޔަފާރި މިއަދު ނޫންތަ. އެއްވެސް ޚަބަރު ދިނީ. ދިނީމަ އޭރު އޮވެންތަ މި ރޭޑިއޯ ވެސް. އޭރު ރޭޑިއޯ. ރޭޑިއޯ ވެސް ކިޔަންޏާ ޚަބަރު އެ ވާގޮތް. އެދެން ރޭޑިއޯ ލިބެނީ ކިހާ ހިސާބަކަށްތޯ؟ ކީކޭތަ؟ ރޭޑިއޯގެ އޭރު މުޅި ރާއްޖެ ލިބޭ. ކޮޅުނބަށް ވެސް ލިބޭ. ރާއްޖެ ހަމަ މުޅި ރާއްޖެ ލިބޭ. ދެން މި އެދުވަހު އާއްމުންގެ ފަރާތުން އުފާފާޅުކުރުމުގެ ހަރަކާތްތަކެއް ހިނގާ އެކަހަލަ އެއްވެސް ކަމެއް ދިޔަތޯ؟ ދެން ކުއްލިއަކަށް ޚަބަރު ލިބޭނެ. ދެން މީ ބަންދު ދުވަހަކަށް ވީމަ އޭގެ އަނެއް ދުވަހު މި ރޫޓް މާޗް އެއްޗެހި ބަހައްޓާ ހެދި. ދެން ބޭއްވި ސިފައިންނާ މި ކެޑޭޓުން. އެހެންވީމަ އެކަން ބަލަން މީހުން ދާނެ. އެހެން ނޫން. އެއީ ދެން އެހެން ކުރެވޭނެ ކަމެއް ނޯންނާނެ. ޚަރަދެއް ނުކޮށް ނިންމާފައި ކަމެއް އެއީ އިނގޭތޯ. އެކަމަކަށް ނޯންނާނެ ސަރުކާރުން އެންމެ ލާރިސް ޚަރަދުކޮށްފި. އޭރުގަ އެހެންވީމަ މި ރާއްޖޭގަ ދައުލަތުގެ އެންމެ އިސްވެރިއެއްގެ ގޮތުން ބޮޑުވަޒީރުގެ ނާއިބުގެ ހައިސިއްޔަތުން ހުންނަވާނީ ރަޝީދު، އެހެން ނޫންތޯ؟ ދެން ވަޒީރުން ތިއްބަވާނެ ނޫންތޯ؟ އާ، ވަޒީރުން ތިއްބަވާނެ. ދެން އޭގެ އިތުރަށް ރަދުން ވެސް ހުންނަވާނެ. ރަދުން ވެސް ސިލޯނުގަ. ރަދުން ވެސް ހުންނެވީ ސިލޯނުގަ. ސިލޯނުގަ، އެހެން ނޫންތޯ؟ މި އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ މި އަނެއްކާ އަޅުގަނޑުމެން ރަޝީދު އަރިހުން އުސްތާޛު އަރިހަށް. މި ހިސާބުން އަޅުގަނޑަށް ހީވަނީ މި ގަލަންކޮޅުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލަން ޖެހޭ ހެން ދެވެ. ކޮބާތޯ ގަލަންކޮޅު މިހާރު؟ ތި ވިއްކާލަމާތޯ؟ މި ގަލަންކޮޅަކީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ އެގްރިމެންޓުގަ އިބްރާހިމް ނާސިރު ސޮއިކުރެއްވި ގަލަންކޮޅު. އަޅުގަނޑަށް އެނގިފަ އޮތްގޮތުގަ މި ނާސިރުގެ އަމިއްލަފުޅު ގަލަންކޮޅެއް. މި ނޫސްތަކުގަޔާ އަދި ސޯޝަލް މީޑިއާގަ އަދި އެކި އެކި ސައިމޭޒުތަކުގަ މި ގަލަންކޮޅާ ބެހޭ ބަހުސް ހިނގަމުން އެބަދޭ. އެހެންވީމަ، ބައެއް މީހުންގެ އުފެދިފައިވާ ސުވާލުތައް އެ މީހުންގެ ނަމުގަ އެމީހުންގެ އިޒުނައާއެކީ އަޅުގަނޑު އުސްތާޛަށް ދަންނަވާލާނަން. މި އުސްތާޛަށް ކޮން ދުވަހަކު ކިހިނަކުންތޯ މި ގަލަންކޮޅު ލިބިވަޑައިގަތީ؟ އަޅުގަނޑަށް މި ދެއްވީ އެގްރިމެންޓުގަ ސޮއިކުރައްވާފަ ގެއަށް ވަޑައިގެންފަ، ގެއަށް ވަޑައިގެންފައި ދެންނެވީމަ އެއީ ހަމަ ސަފީރު އޮފީސް އިނގޭތޯ؟ ސަފީރު އޮފީސް ދިވެހިން އޭރު ކިޔާނީ ފެހިގޭ. އެތާނގެ އިނގިރޭސި ނަން އޮންނާނީ އެވަގްރީން، އެ އެތަނަށް ދީފަ އޮންނަ ނަން. އެތާ މި ނާސިރު ވަޑައިގެން ހުންނަވާނީ އަބަދުވެސް އެތާ ހުންނާނީ ނާސިރު. ހަމަ ގިނިކަންޏާ ހުންނަ ކޮޓަރިކޮޅެއް މަތީގަ. އެދުވަހު ވަޑައިގެން މައްޗަށް އަރުވާފަ ދީފަ ނަންގަވާ އަފްސަރު. ހަމަ އެއްވެސް އެއްޗެއް ވިދާޅުވިތޯ ދެއްވަމުން؟ މި ދެންނެވީ ވިދާޅުވި އެއްޗަކީ. މި ގަލަން އުސްތާޛަށް. ދެން އުސްތާޛަށް ތި ގަލަންކޮޅު ދެއްވުމުގަ ކޮންކަހަލަ ޙިކުމަތްޕުޅެއް ނުވަތަ ކޮންކަހަލަ ބޭނުންފުޅެއް އޮވެދާނެ ކަމަށްތޯ ގަބޫލުފުޅު ކުރައްވަނީ؟ އަޅުގަނޑަކަށް ނޭނގެ ތިހެން ދަންނަވާކަށް. ދެން އަޅުގަނޑު ފުރަތަމަ އެވަގުތު ކުޑަކޮށް ހައިރާންވެސް ވި. ކިހިނެއްބާއޭ ދެން އެކަމަކު ފަހުން ވިސްނާލާ މި ހަމަ އަމިއްލަ ވިސްނުމަށް އައި އެއްޗެއް ދެން ހިތަށް އެރީ މި އެގްރިމެންޓެއްގެ ސިފަ އައިސް ނިމުމާ ހަމަޔަށް އައިމަ ދެން އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތް ގަބޫލުފުޅު ގޮތަކަށް ކުރެވުނީމަ ދެއްވި އެއްޗެއް ކަންނޭނގޭ ދެން. އެއާ ބެހޭ އިތުރު އެއްވެސް ވާހަކައެއް ނާސިރު ދުނިޔެ ދޫކުރައްވަންދެން ވެސް އަޅުގަނޑު ގާތުގަ ދައްކަވާފަ. މި ގަލަންކޮޅުގެ ވާހަކަ މިއަދު މިއޮތް ހިސާބުގަ މިހާ ހޫނުވެ މުހިއްމުވެގެން އައިސް މި ގަލަންކޮޅުގެ ދަރަޖަޔާ ޝަރަފު މިހާ މައްޗަށް އުފުލިގެން އަތުވެދާނެ ކަމަށް އެއްވެސް ވަރަކަށް އުއްމީދު ކުރެއްވިންތޯ؟ ނޫން، އަޅުގަނޑު މިދެންނެވީ އެ ފަހަކުން، ވަރަށް ފަހެއް ނޫން. ދުވަސްކޮޅެއް ވަންދެން ދެން އަޅުގަނޑު ހަމަ މިދެން ނާސިރު އޭ ކުރިންވެސް ކިހާ ދުވަހެއްކަމެއް ނޭނގެ ބޭނުން ކުރުވާތަ ދެކޭތާ ދުވަސްކޮޅެއް ވެއްޖެ އަޅުގަނޑު މިދެން އޭގެ އެކި މެސެޖް އެއްޗެހި ގޮސް ކުރުވަން މި ގަލަން ބޭނުން ކުރުވާތަ. ދެން އެދުވަހުވެސް ވަޑައިގެންނެވިއިރު ގެންދެވި ވަކި މި ގަލަމެކޭ ނޭނގެ ދެން ހަމަ ލިޔެފަ ނަންގަވާ ސޮއި ކުރެއްވި. ދެން އަޅުގަނޑު ވެސް ހަމަ ބޭނުން ކުރަމުން އައިން އޭގެ ފަހުން ލައްކަ ދުވަސް ވަންދެން. ދެން އެކަމު އެހެން ވަނިކޮށް އަޅުގަނޑު ގެންގުޅުނު އެހެން ގަލަމެއް ގެއްލުނީމަ ހިތަށް އެރި މި މިހެން ވަނިކޮށް ހަނދާން ނެތިސް ބޭއްވިއްޖެ ގެއްލޭނެ. ދެން އަޅުގަނޑު އޭރުއްސުރެ ވަރަށް ބޮޑަށް މިދެންނެވި ރައްކާތެރިވެގެން އާދައިގަ ބޭނުން ނުކޮށް ވީވަރަކުން ރައްކާތެރިކޮށް ބާއްވައިގެން އުޅެނީ. މި އަލްސްތާރުގެ ހެޔޮފުޅުކަމުން އަޅުގަނޑަށް ތި ގަލަމުން އެއްޗެއް ނޯޓު ކޮށްލަން ލިބުނު 2010 ވަނަ އަހަރު. އެދުވަހާ ހަމަޔަށް ނޫނީ މިއަދާ ހަމަ ތި ގަލަންކޮޅު ރައްކާތެރިކަމާއެކީ ބޭއްވުމަށް ކޮންކަހަލަ ކަންތައްތައް ކުރައްވަނީ؟ މާ ބޮޑު ކަމެއް ނޫން. ދެލިއެޅުމާ ބަދަލު ދެލިއެޅުން މިހާރު އެ ކުރިން އެ ބޭނުން ކުރަމުން އައިރު ގަވާއިދުން ދެލިއަޅަން ޖެހޭނެތާ ދެއްތޯ؟ ދެން ބޭނުން ނުކޮށް އެހެން ބާއްވަންޏާ ދެން އެންމެ ފަހުން އެޅި ދެއްޔެއް ހުންނާނީ ހިކިފަ. ދެން އަނެއްކާވެސް ދޮވެގެން ބޭނުން ކުރަން މި ދޭތެރެ ދޭތެރެއިން ކުދި ކުދި ކަންތައް ކުދި ކުއްޖެއް ނޫން ދެން. އެކަކާ މިހާރު އެދުވަހު އަންނަމުން އެ ދެތިން ދުވަސް މިހާރު ހުންނާނެ ދެލިކޮޅެއް އަޅާ ހީވަނީ ހިނގާނެ. މިއަދަކު އަޅުގަނޑު ނުބަލަ. މީ ކުރިން އެކަމަށް ބެލިން ދެން އެ މިއަދަނީ. މި އަޅުގަނޑު ދަންނަވާލަން އުޅުނީ މި މިނިވަންކަމުގެ އެގްރިމެންޓުގަ ތި ގަލަންކޮޅު ސޮއިކުރެއްވި ފަހުން ވެސް ނާސިރު މިކޮޅުގަ އޭގެ ބޮޑުވަޒީރެއްގެ ހައިސިއްޔަތުން 3 އަހަރެއްހާ ދުވަހު، އަދި އޭގެ ފަހުން ރައީސެއްގެ ހައިސިއްޔަތުން 10 ވަރަކަށް އަހަރު، 13 ވަރަކަށް އަހަރު އުޅުއްވިއިރުގަ ގަލަންކޮޅާ ބެހޭ ގޮތުން އެހެން އިތުރު އެއްވެސް އެއްޗެއް އެއްވެސް އެއްޗެއް ވިދާޅުނުވޭ. ދެން އަޅުގަނޑު ވެސް ވަކިން ސުވާލު ދަންނަވާނެ ތަނެއް ނެތެއް ނޫންތޯ އަޅުގަނޑު ދެއްވާފައި އެއްޗެއް. ދެން އަޅުގަނޑު ގެންގުޅުނީ ދެން އަޅުގަނޑު ނާސިރު ކުރެއްވި ހަދިޔާ ގޮތަށް އުޅެފަ މި ދެންނެވިހެން ވެގެން ދެން ފަހުން އަޅުގަނޑު ހިތަށް އެރީ މި ގެއްލިއްޖިއްޔާ ގެއްލުނީއޭ. ދެން ވިސްނާލާ ހަގީގަތުގަ އެގްރިމެންޓުގަ ސޮއިކުރެއްވި ގަލަންކޮޅުކަން އަޅުގަނޑަށް އެނގެންޏާ. އަޅުގަނޑަށް ދެއްވަފާނަންތޯ؟ މިހާރުސް. އަޅުގަނޑު އެއްޗެއް ދަންނަވަން. އަޅުގަނޑު އިނގޭތޯ ނާސިރު އަބްދުއްސައްތާރު އެ ދެއްވީ އެ ނުގެއްލޭނެ ގޮތަށް ވިސްނާ ވަޑައިގެންފަ އިނގޭތޯ. އެހެން ތަނަކަށް ދެއްވައިފި، ސަރުކާރު ތަނަކަށް ދެއްވިއިރު ކޮން ގެއްލިދާނެ. އެހެންނޫންތޯ؟ އެހެން އަބްދުއްސައްތާރުގެ އޮންނާނެކަން ޔަގީން ވަޑައިގަންނަވާ ނާސިރު. އަދި ފަހުން މި ދުވަސް އަންނާނެކަން އެނގިވަޑައިގެން. އެހެންނޫންތޯ؟ އެހެން ވީ ކަމެއް އެނގޭ. އާދެ، މި އަޅުގަނޑުމެންގެ ދިވެހީންގެ ފަހު ޒަމާނުގެ މި މިނިވަންކަމުގެ ހަޔާތުގެ، މިނިވަންކަމުގެ އެންމެ ފަހުގެ ހެކިވެރިޔާ. ގަލަން. އެހެންތޭ. މި ގަލަމަކީ ޕާކަރު ބްރޭންޑުގެ ގަލަމެއް، ޕާކަރު 51. އަޅުގަނޑަށް ގޯސްކޮށް ދެންނެވިއްޔާ ރަނގަޅު ގަލަން. ޕާކަރު 51. މި ގަލަން ކޮންކަހަލަ ކޮން ގަލަމެއްތޯ ކަނޑައަޅަން ވެގެން އެބަހުރޭ މިންތަކެއް ބޭނުން ކޮށްފަ. މީ ޕާކަރު 51، 1/10، 12K. އެހިސާބުން މި ގަލަމުގެ ޓެކްނިކަލް ވާހަކަތައް ހާމަވި. އަޅުގަނޑު ދަންނަވާލާނަން މި ދެންނެވި ހިސާބު އަދަދުތަކުގެ ތަފްސީލް. ޕާކަރ 51 އެއީ ޕާކަރ ކުންފުންޏަށް 50 އަހަރު ފުރުމާ ގުޅިގެން ތައާރަފް ކުރެވި ބްރޭންޑް ނަމެއް. 1939ގަ ޕާކަރ ކުންފުންޏަށް 50 އަހަރު ވެފައިވަނީ. ދެން މި އޮންނަނީ 1/10، އެއީ މި ދޯރީގެ ވާހަކަ. 1/10ގެ މާނައަކީ މި ދޯރީގެ ބަރުދަނުގެ 10%އަކީ އެއީ ރަނެއް. އާންމުކޮށް ވާހަކަ ދެކެވޭ ގޮތުގަ މި ބްރޭންޑުގެ ޚާއްޞަކޮށް މި ގަލަންކޮޅާ ބެހޭ ގޮތުން ލިޔެފަ ހުރި ބައެއް ލިޔުންތަކުގަ ލިޔެފަ ހުއްޓާ އަޅުގަނޑު ދުށިން މި ރަން ޕްލޭޓް ކޮށްފަ ހުރި ދޯރިއެއްކަމަށް. އެކަމަކު އަޅުގަނޑު ބެލި ބެލުމުގަ ފެނުނީ ރަން ޕްލޭޓް ކޮށްފަ ހުރި ދޯރިއެއް ނޫންކަމަށް މީ. މިގޮތަށް މީގަ ރަން އެކުލުމަށް ދިވެހިން ކިޔާ އުޅެނީ ރަން މަތީ ލުން. ރަން މަތީ ލީމާ ވާގޮތަކީ ޕްލޭޓަކަށްވުރެ މީގަ ހިމެނޭ ރަނުގެ ނިސްބަތް މާބޮޑަށް މައްޗަށް ދަނީ. ދެން މި އޮންނަނީ 12K. 12Kގެ މާނަޔަކީ މި ދޯރީގެ ބަރުދަނުގެ 10% ރަނުން އުފެދިފައިވާއިރު، އެ ރަނުގެ ޚާލިޞްކަމުގެ ނިސްބަތް 12 ކެރެޓް ގޯލްޑް ހިމެނިފަ. މީ އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ މި ރަމްޒީ ހަނދާން. އަތް ޖައްސާލަން ވާނެ. އަޅުގަނޑު ދޯރި ނުޖަހާ އިނގޭތަ؟ ބެލި ހިނގާތޯ ބަލާލަންތޯ؟ ބަލާލަން. ނަމަވެސް މިއަދަކު ނުބަލަން އެކަން ހެތީ. ދެން ލިބުނު ދޯ ވީ ކަމެއް ކޮށްލާ ރަނގަޅުވާނެ. ހިނގާ ދެއްތޯ؟ އަޅުގަނޑު 26 ޖުލައި، 26 ޖުލައި 2015. އެހެން. މިއަދު، މި އަންނަނީ. އެހެންވީމަ 50 އަހަރު. ދެން ޕާކަރު ކުންފުންޏަށް ވެސް 50 އަހަރު ފުރިގެން ފުރަތަމަ އުފެއްދި ކަމަށް އާމިރު ވިދާޅުވަނީ. އެހެންވީމަ އެ ގަލަމުން ސޮއިކުރެވުނުތާ މިއަދަށް މިވީ 50 އަހަރު މި ފުރުނީ. އެހެންނު؟ އެހެންވީމަ ވަރަށް ތާރީޚީ އިއްތިފާގަކަށް މި ކަން ވެގެން. ދެން އަޅުގަނޑު ހަމަ އެ ސުވާލު އެބައި އަޅުގަނޑުމެން އެއާޕޯޓާ ބެހޭ ގޮތުން. އެއީ އަޅުގަނޑުމެން މިހާރު އެއާޕޯޓުގެ ވާހަކަ ވަރަށް ގިނައިން ދެކެވޭ ދުވަސްކޮޅެއް. މި ފުރަތަމަ ދަގަނޑު ފިލާ އަޅައިގެން އިނގިރޭސިން އާރްއޭއެފްގެ މަތިންދާ ބޯޓުތައް ޖައްސަން އެ ހެދި އެއާޕޯޓް. ފަހުން ދިވެހިން އެއާޕޯޓެއް ހަދައިގެން އަޅުގަނޑު އަޑުއަހަން މި ސިގްނަލެއްގެ މައްސަލަ ޖެހުނު ވާހަކަ. ދެން އެއީ ކިހިނެއް ހިނގި ކަމެއް؟ ކޮން ސިގްނަލެއްގެ؟ އެއީ ރޭޑިއޯ ސިގްނަލްގެ ކަންތައްތައް މި ކޮށްނުދެއްވައިގެން ސިލޯނު މީހަކު ގެނެސްގެން އެ ކަހަލަ. އަޅުގަނޑުވެސް ތިޔާގެ ވާހަކަ އަނެއް އަޅުގަނޑަކަށް ހަގީގަތެއް ނޭނގެ އަދި މުޅިން އެ އިވުނު ގޮތަކަށް ކަމެއް ނޭނގެ މި ވީ ގޮތަކަށް ކަމެއް ނޭނގެ. އެ ފޮތި އަޅުގަނޑު އަހަނީ އެތަން ޓެސްޓް ކުރަން މި ސިލޯނު ބޯޓެއް އަންނަ ސިލޯނު މި އޭރު އުޅޭނީ އެއާ ސިލޯން ދެއްތޯ؟ އެއްބަސްވީ ނަމަވެސް އެއްކަލަ މިތަނުން އެތާނގަ ޖެއްސުން ރައްކާތެރިއެއް ނޫނޭ. އެހެންވީމަ އެއްކަލަ ނުރައްކަލުގެ ސިގްނަލެއް ދިން ވާހަކައެއް އަޅުގަނޑުވެސް އަހަނީ. އެއީ މި ދަގަނޑު ފިލާ އަޅާފައި އެއާޕޯޓަށް އޭރު ޓީޗަރުން ގެނައުމު ކަންތައް ވަރަށް ނާސިރަށް ބޮޑުފުޅު އިނގޭތޯ. އެމީހުން ގަޑިން ގަޑިއަށް ގެން ނެތިގެން އުޅުއްވީ ސްރީލަންކަން އެއާ ސިލޯން ގެންނަން މަސައްކަތް ކުރެއްވި. ކުރައްވައިގެން އެމީހުން އެންގީމަ އެމީހުން ފޮނުވީ އޭރު އެތާގަ ހުންނާނީ ކެޕްޓަނަކު ހުރި މީހަކު އިނގޭތޯ. އޭނަ ފޮނުވީ ކެޕްޓަން ފާޑިނަންސް ކިޔާ މިތަނަށް ފޮނުވީމަ އޭނަ އަންގާފަ އޮތީ އޭނަ ޔެސް ބުނެފި ތިމަންނަ ބޯޓު ޖައްސާނަމޭ. އެހެންވީމަ މިކޮޅުން އޭނަ އާއެކޭ ބުނީމަ އެކޮޅުން އެމީހުންގެ ޗެއާމޭން އައި ބޯޓުގަ އަންނަން ފެށީމަ ދޫނިދޫން ރަތް ސިގްނަލެއް ފޮނުވި. ފޮނުވީމަ އޭނާ އެގޮތަށް ބޯޓު ޖައްސާ ހަދާ. އެކަމު އަޅުގަނޑު ފަހުން އެހިން އަނބުރާ ދިޔަ ފަހުން އިނގިރޭސި ސަރުކާރުން އެއާ ސިލޯނަށް އެންގިޔޭ ތިމަންނާ މިތަނަކޭ ނުޖެއްސޭނެ ދެން ކޮންމެސް އެކަހަލަ ކަންތައް ދީގެން ކަންނޭނގެ އެމީހުން ނާންނަން ފެށީ. އެ ދޫނިދޫގަ ޑޭވީ ހުންނަވާނެތޯ؟ ހުރެގެން އެކަން ކޮށްފަ. އެހެންވީމަ މި ހަމަ އަޅުގަނޑުމެން ކޮންމެ ގޮތެއް ވިޔަސް އަޅުވެތިކަމުގެ އިހްސާސްތަކެއް ކުރުމަށްފަހުގަ މިނިވަން ވެގެން މިދިޔައީ. އެހެން ނޫންތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ވާހަކައިގެ ޚުލާސާއެކޭ. އެހެން ނޫންތޯ؟ ދެން އަނެއްކާ ދެންމެ ތި ދެއްކެވި ވާހަކައިން ވެސް އިޝާރާތް ބެހުމުގެ ކަންތައް އޮތް ވަރު އެކި ކަންތައް. އެ ނޫން ކިތަންމެ ކަމެއް ހުންނާނެ އިނގޭތޯ ލިޔުމުގަ ދާޚިލީ ކަންތަކާ ނުބެހެވޭ. އެހެންނަމަވެސް މުހިއްމު ދާޚިލީ ކަމެއް އެމީހުން ސީދާ ނޫނީ ނުސީދާ ގޮތެއްގަ ނުބެހޭ ކަމަށް އަޅުގަނޑު މަދުވެފަހެން އޮންނާނެ. ރަޝީދު ދޮގެއްތޯ؟ ނޫން. އަނެއްކާ ހަމަ ގާތްގަނޑަކަށް ކުރަން ޖެހޭ. މިސާލަކަށް އަޅުގަނޑު އަހަނީ ރަސްކަލަކު އަލުން އިސްކުރިޔަސް ވެސް އެމީހުންގެ ހުއްދަ އެމީހުން ގަބޫލުކުރާ ބޭފުޅެއްތޯ؟ ދެއްތޯ؟ އެއީ މި 48ގެ އެގްރިމެންޓު ކުރިން ރަސްކަލަކު އިސްކުރިޔަސް އެމީހުން ދަންނަވަން އާއެކޭ ވިދާޅުވީ. 48ގެ އެގްރިމެންޓުގެ ވެސް އެބައޮތް ރާއްޖޭގެ އޮންނަ އާދަކާ ހަމަތަކުގެ މަތިން އިސްކޮށްފި ކޮންމެ ރަސްކަލެއް ގަބޫލު ކުރާނެ. އޭތޯ؟ އެ ހިސާބަށް ދާ. އެކަމެއް ޞަލާޙުއްދީން ލިޔުއްވި ފޮތުން އެނގިވަޑައިގަންނަވާނެ އެކަން މާ ރަނގަޅަށް އިނގިރޭސިން އެ ގަބޫލު ކުރަން. އަޅުގަނޑުމެންގެ މަޝްހޫރު ތާރީޚު ލިޔުއްވުންތެރިޔާ މުޙައްމަދު އިބްރާހިމް ލުޠުފީގެ ލިޔުއްވުމަކުން ވެސް ވަރަށް ސާފުކޮށް އެނގޭނެ. ކިލެގެފާނު، ޢަބްދުލް މަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނު ތަޚްތުގައި އިށީނދެވަޑައިނުގަތް ސަބަބާ މެދުގަ ލިޔުއްވަމުން ދެން ވަރަށް މާނަހުރި ރަމްޒީ ގޮތަކަށް ލިޔުއްވާފައި އެބައޮވޭ. މިކަންކަން ކާމިޔާބު ނުވީ މިދުޢާގައި އިނގިރޭސި ދައުލަތުން އާމީން ނުކިޔާގެންނޭ. އެ ޖުމްލާގަ އަޅުގަނޑަށް މިހާރު އެބަ ދޭހަވޭ ތިބޭފުޅުން ތި ވިދާޅުވާ މާނަ. އެއާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާނަން އިނގޭތޯ. އެއީ ރަންރުއްވައިކީފާނު ވަރަށް ވިސްނުންފުޅުގަދަ ބޭފުޅެއް އިނގޭތޯ. އެހެންވީމަ ރަންރުއްވައިކީފާނު ރަސްކަމަށް އިންތިޚާބު ކުރީމަ ކޮޅުނބު، މިސްރުގަ ހުންނަ އެމީހުން އޮނަރަރީ ކައުންސިލް އޮތީ ރަންރުއްވައިކީފާނަށް ސިޓީފުޅެއް ފޮނުވާފަ. އެ ސިޓީ އޮތީ ރަންރުއްވައިކީފާނު އަތިރިމާނުގެ ކޮންމެސް ތަނެއްގަ ބާއްވަވާފަ އިނގޭތޯ. ދެން ނާސިރަށް އެއްދުވަހު ފެނިވަޑައިގަތީ އެ ސިޓީ. ފެނިވަޑައިގެން އޭގަ މި އޮންނަނީ ކަލޭ ރަސްކަމަށް އިންތިޚާބު ކޮށްފި އެހެންނަމަވެސް އެކަމަށް ކަލޭ އިނގިރޭސި ބަހުން ކިޔާތޯ އެލިޒަބަތު ކީކޭތޯ ކިޔާނީ؟ އެކަހަލަ ނަމެއް ކިޔާތޯ އިނގިރޭސި ބަހުން؟ އެލިޒަބަތު. އީއެއްކުރުން ފެށި އެއްޗެއް ލިޔެފަ އޮތީ. އެކަމަކު އެކަށީގެންނުވޭ ލިޔެފަ އޮތީ. ކަލޭ. އެލިޖިބަލް. އެލިޖިބަލް. އެހެން އޮތީ ލިޔެފަ އިނގޭތޯ. ދެން އަޅުގަނޑު ދެއްވާ ނާސިރު ވިދާޅުވި މި ގެންގޮސް ތާރީޚު ކޮމިޓީއަށް ލާށޭ. އެކަމަކު މިހާރު އަޅުގަނޑަކަށް ނޭނގެ އެވީ ކޮންތަނެއްގަ ކަމެއް. އެއީ އޭގަ އޮންނަ އެހެންވީމަ. އެހެންވީމަ އެ ސިޓީ ލިޔެފަ މި އޮންނަނީ އިނގިރޭސި ސަރުކާރު. އިނގިރޭސި ސަރުކާރު ފަރާތުން މިސްރުގަ އޮންނަ އޮނަރަރީ ކައުންސިލަށް އަޅުގަނޑު ހަނދާން ފޮނުވާފަ އޮންނަ. ދެން އެކަން އެއީ މުޙައްމަދު އަމީންގެ ލިޔުންތަކުން ވެސް ރަނގަޅަށް އެނގުނު އެކަހަލަ ކަމެއް ވެފަ އޮތްކަން. އެއީ ގާނޫނު އަސާސީން އައި ބަދަލު އޮތީ ސަރުކާރުން އިނގިރޭސިންނަށް ނާންގަވާ. އިނގޭތޯ؟ އެހެންވީމަ ގާނޫނު އަސާސީގަ އޮންނަނީ ވިރާސީ އިންތިޚާބީ ރަސްކަމެކޭ. ފަހުން މި އޮންނަނީ އިންތިޚާބީ ރަސްކަމެކޭ. އެތަންކޮޅު އިނގިރޭސިންނަށް ނޭނގި އޮވެގެން ގަބޫލު ނުކޮށް އެކަން މުޙައްމަދު އަމީންގެ ލިޔުންތަކުން ވެސް ފެނޭ ފަހުން. ދެން އެކަން ފަހުން މުޙައްމަދު އަމީން އިނގިރޭސިންނާ ވާހަކަ ދައްކަވާ އެކަން ތަންކޮޅު ބަދަލު ކުރުވާފަ އޮތީ. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ދިވެހި ދިދަ މިނިވަން ވަޔާ ވިހުރެމުން މިދަނީ. މިއަދު އަޅުގަނޑުމެން މި އިޙްސާސް ކުރަނީ އަޅުގަނޑުމެންގެ ދިވެހިން، އަޅުގަނޑުމެންގެ ބަޠަލުން، އަޅުގަނޑުމެންގެ ހިންމަތްތެރިންގެ މަސައްކަތްޕުޅުގެ ނަތީޖާ. ވަރަށް ސީނިއާ ދެ ބޭފުޅުން މި ތިއްބެވީ. މިއަދު ރާއްޖެއާ ގުޅިފައިވާ މިނިވަންކަމުގެ ޝުޢޫރުތަކާ އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މިއަދު ތަޖުރިބާ ކުރަމުން މިދާ އެކި އެކި ކަންތައްތަކަށް ބަލާއިރުގަ، މިނިވަންކަމުގެ މުސްތަގުބަލާ މެދު ކޮންކަހަލަ އިޙްސާސެއް، ކޮންކަހަލަ އުއްމީދުތަކެއްތޯ ދެބޭފުޅުން ކުރައްވަނީ؟ ރަޝީދު؟ އަޅުގަނޑު ކުރަނީ ހަމަ މިގޮތަށް މިކަން އޮންނާނެ ކަމަށް އިނގޭތޯ. އެކަމަކު މިކަން ބޭއްވުމުން އެންމެ ބޮޑު ބާރު އޮތީ ދިވެހި ރައްޔިތުން އަތުގަ. މަސައްކަތް ކުރި މީހާ މަސައްކަތް ކޮށްގެން ކުރި ބަޔަކު މިއޮތީ މިނިވަންކަން ހޯދާ ދީފަ. މިކަން ދެމެހެއްޓުން އޮންނާނީ ދިވެހި ރައްޔިތުން އަތްމަތީގަ ނޫންތޯ. އެ އަޅުގަނޑުމެންނާ ދެކެވޭ ވާހަކަޔަކުން ފާޅުކުރާ ޚިޔާލަކުން ކިތަންމެ ނުރައްކާ ކަމެއް އަތުވެދާނެ. މި އެހެން ކަހަލަ ޒަމާނެއް މި. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ އަދި ދުޢާއަކީ ރާއްޖޭގަ ދެން ރާއްޖެ ދެމިއޮތްހާ ދުވަހަކު ރާއްޖެއަކީ މިނިވަން ގައުމަކަށް އޮތުން. އެ ރަޝީދު ދެންމެ އިޝާރާތް ކުރެއްވިހެން މިނިވަންކަން ރާއްޖެ ލިބިފަ މިއޮތީ ވަރަށް ގިނަ ބައެއްގެ ތަފާތު މަސައްކަތްތަކުން. ދެން އަނެއްކާ އަޅުގަނޑު އިލްތިމާސް ކުރާހިތް އޮތީވެސް ހަމަ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް، ޚާއްޞަކޮށް ޒުވާނުންނަށް. އެ ޒުވާނުން އާންމު ގޮތެއްގަ ގިނަ ދުވަހު ދުނިޔޭގަ ތިބޭނީ. ރާއްޖޭގެ މިނިވަންކަމަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް އަންނާނެ ކަމެއް ނުކުރާށޭ. މި ކުރެވުނު މަސައްކަތްތަކާ ހޯދިފައި މިނިވަންކަން ގެއްލޭނެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން އެއްވެސް ދިވެހި ރައްޔިތަކު ކޮށްގެން ނުވާނެ، ނުކުރާށޭ. ދެން މި މިހާރު މިނިވަންކަމުގެ ވާހަކައާ މިނިވަންކަމުގެ ހޯއްދަވާ ދެއްވުމުގެ ބަޠަލެއްގެ ގޮތުން އަޅުގަނޑުމެން ފާހަގަކުރާ އަޅުގަނޑުމެންގެ އޭރުގެ ބޮޑުވަޒީރު ސުމުއްލަމީރު އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު. އާދެ، މި ތި ދެބޭފުޅުންނަށް ނާޞިރު އަރިހުގަ ވަރަށް ގިނަ ދުވަހު އުޅުއްވިފަ، ވަރަށް ގިނަ ނާޞިރުގެ ކީ ކޮންކަހަލަ ބޭފުޅެއްކަން ރަނގަޅަށް އެނގިވަޑައިގަންނަވާ ހިސާބުގަ އުޅުއްވިފަ ތިއްބެވި. މި ދެބޭފުޅުން ވެސް ވަކިން ހަމަ ޖަވާބު ދެއްވަފާނެތޯ، ނާސިރަކީ ކޮންކަހަލަ މިޒާޖެއްގެ ބޭފުޅެއްތޯ، ކަންކަމުގަ ކިހާވަރަކަށް މަޝްވަރާ ކުރައްވާތޯ، މަޝްވަރާ ގަބޫލުފުޅު ކުރައްވަނީ ކިހާވަރަކަށްތޯ؟ ރަޝީދު. އެ ވަރަށް ރަނގަޅަށް ބައްލަވާނެ ކޮންމެއަކަސް. ވަރަށް ވިސްނާވަޑައިގެންފަ ކުރައްވާނީ، ވަރަށް ރަނގަޅަށް މި މަޝްވަރާ ކުރައްވަން ޖެހޭ ކަހަލަ ކަންތަކަށް މަޝްވަރާ ކުރައްވާފަ އެބަހުރި އިނގޭތޯ. އެކި އެކި ބޭފުޅުންނާ އެކި އެކި މީހުންނާ. އަދި އެ ދަންނަވާ އެއްޗިހި ބައެއްފަހަރަށް ގަބޫލުވެސް ކުރައްވާފަ ހުރޭ. އެގޮތުން އަޅުގަނޑާ ދިމާވި ކަމެއް ދަންނަވާލާނަން. އެއީ އަޅުގަނޑު ވަޒީރު އަލްޢަދުލު އޮފީހުގަ ހުންނައިރު އަޅުގަނޑު މިވަނީ ވަޒީރު އަލްޢަދުލުގެ ނާއިބަކަށް އިނގޭތޯ. މޫސާ ފަތުހީ މިސްރުން ކިޔަވައިވަޑައިގެން ހުންނެވި، މޫސާ ފަތުހީ މި ހުންނަނީ ވަޒީރު އަލްޢަދުލުގެ ޚާއްޞަ ވަކީލަކަށް. އަޅުގަނޑު ނާސިރު އަރިހު ދަންނަވައިފި ދީނީ ކޮންމެ މައްސަލައެއް ތި އައްސަވަނީ ފަތުހީ އަރިހުގައޭ. ދެން އަޅުގަނޑަށްވުރެ މަގާމު ގޮތުން ފަތުހީ ދަށޭ، އެހެންނަމަވެސް ފަތުހީ ތައުލީމު ގޮތުން މާ މޮޅޭ. އެހެންވީމާ ކޮންމެސް ގޮތަކަށް މި އަޅުގަނޑު ހުރި ހިސާބަށް ނަމަވެސް ބަދަލެއް ކުރުން އަޅުގަނޑަށް ފެނޭ. ދެންނެވީމަ އެއްޗެއް އެއްޗެއް ވިދާޅުނުވޭ. ދެން 10 ވަރަކަށް ދުވަސް ފަހުން ވިދާޅުވީ، އާ، އެކަން އެގޮތަށް ނިންމަވާ ހިނގާ. ވިދާޅުވެފަ ވަޒީރު އަލްޢަދުލުގެ ނާއިބުކަން ފަތުހީއަށް ދެއްވީ. އެހެން ގަބޫލު ކުރައްވާ ކަންތައް ހުންނަކަން އެނގޭ. އެހެންވީމަ ދެ ނާއިބުން ފަހުން ތިބީ. ދެ ނާއިބުން ފަހުން ތިބީ. ކިހާ ތާރީޚެއް؟ ދެން އެ ދުވަސްކޮޅު ހަނދާން ނެތް ފަތުހީ. އެ ފަތުހީ ހަމަ ހުރިހާ ކަމެއް ކުރައްވާނެ އިނގޭތޯ. އެ މިނިވަންކަން ލިބުނު ފަހުން. ނޫން، މިނިވަންކަން ލިބިފަ އޮންނާނެ ނޫންތޯ އޭރު. އަދި ފަހުން. ފަތުހީ ވަޑައިގެން ފަހުން. ސައްތާރު. އަޅުގަނޑު ކުރެން އަހާ މީހެއްގެ އަޅުގަނޑު ތަޖުރިބާ ކުރި ގޮތުން ނާސިރު އިނގިރޭސި ބަހެއް ބޭނުން ކުރަންޏާ ވަރަށް ބޮޑު ސްޓްރިކްޓް ޑިސިޕްލިނޭރިއަނެކޭ އިނގޭތޯ. އެއީ ކަންތައް ކުރަންވާ ގޮތަށް، ގަވާއިދެއް އޮތިއްޔާ ގަވާއިދާ އެއްގޮތަށް، ގާނޫނެއް އޮތިއްޔާ ގާނޫނާ އެއްގޮތަށް ކަންތައް މީހުން ކުރޭތޯ ބައްލަވާ، ހުރިހާ ކަމެއް އެގޮތަށް ބައްލަވާ ބޭފުޅެކޭ. އަނެއްކާ ވެރިއެއްގެ ހައިސިއްޔަތުން ކޮންމެހެން ކުރައްވަން ނުޖެހޭ ވަރަށް ކަންތަކުގެ ތަފްސީލް ހަމަ އެނގިވަޑައިގަންނަވަން ބޭނުންފުޅުވެ، ޚުދު އެމަނިކުފާނު ވަޑައިގެން ބައްލަވާ ނޫނީވިއްޔާ ހޯއްދަވާނެ. މި އެގޮތަށް މި މިސާލެއް ގޮތުން އަޅުގަނޑު ދަންނަވާފާނަން އެކި ކުޑަކަމެއް ނޫން. މި އަޅުގަނޑު އެސްޓީއޯ އޭރު ފުރަތަމަ އޮންނަނީ އޭޓީއޭ ކިޔާ. އެތަން ހިންގަން ހަވާލު ކުރައްވައިގެން ފިނޭންސް ކުރިއިރު ގާތްގަނޑަކަށް 7 އަހަރު ދުވަހު އުޅުނީ. ގުދަނުގަ އެދުވަހެއްގެ ނިޔަލަށް ހަނޑޫ ހުރި ކިހާވަރެއްކަން، ބާކީ ކިހާ ދުވަހެއްގެ އެއްޗިހި އެބަހުރިކަން، ގުދަންފުށް ހުރި ކިހާ ދުވަހެއްގެ އެއްޗިހިކަން، ބޯޓު އަންނާނެ ކޮންއިރަކުންކަން، މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ޖެހި ހޯދާ ދަންނަވަން އެނގިވަޑައިގަންނަވާނެ. އެއީ އެއް މިސާލު. ދެން އަނެއް ކަމަކީ އެ މިސާލަކަށް އިނގޭތޯ، ރޭޑިއޯ ޚަބަރެއް. ރޭޑިއޯ ޚަބަރެއްގެ ސުރުޚީ ކިޔަންވާ ގޮތަށް ނޫން، މިދެނީ ހަގީގަތާ ޚިލާފް ނޫނީ ކުށެއްގެ ގޮތުން ހަމަ ޓަސްލާފަ އަންނާނެ އެ ކިހިނެއް ވީ ކަމެއްތޯ. އެހެން ނުބައްލަވާ ކަމެއް ނެތޭ ދެންވެސް މުޅިން ދޮގަކަށް ނުވާނެ. އެހެން އެގޮތަށް ވަރަށް ހުރިހާ ކަމަކަށް ބައްލަވާ އިނގޭތޯ. މީހަކު ބުނެފާނެ އެއީކީ ރާއްޖެ ތަނެއްގެ އެންމެ އިސް ވެރިޔަކު ތެދެއްމެ. ކޮންމެހެން އޭގެ ދަށުން ކަންކަން ބަލާނެ މީހުން ތިބޭނެ، ދެއްތޯ؟ ހަވާލުވެފަ ތިބޭ މީހުން ތިބޭނެ. އެކަމު ކޮންމެސް މީހެއްގެ އިހުމާލުންތާ ނުވީ، ނޫނީވިއްޔާ ދެން އަނެއްކާ މިދެންނެވި ކާޑުގެ އެއްޗެއް އެ ދެން ވަރަށް މުހިއްމު ކަމެއް. އެ ދެން ހަމަ މުޅި ހުރިހާ ދިވެހި ރައްޔިތުންނަށް ނިސްބަތްވާ ކަމެއް. މިވަރަށް ކަންތައްތައް ބައްލަވާ ހުރިހާ ކަމެއް. ބޯޓުން މުދާ ބާލާއިރުވެސް. އަދި ތަނެއް ހެއްޖަސް ދެން އޭރު މިހާރު މިހިރަ ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް ނޯންނާނެ. އެހެންނަމަވެސް ސްކޫލްގެ މިހާރު އިންގްލިޝް މީޑިއަމް އިން އުފެއްދެވި މަނިކުފާނު ހުންނެވިއިރު، އެ ކަންތައްތައް ދާގޮތްވެސް ހަމަ މި އެޑިއުކޭޝަންގެ ނޫނީ މާރަކަށް ހުންނެވި ބޭފުޅަކަށް ސީދާ ގުޅުއްވައިގެން ބައްލަވާ ކަންތައްތައް ދާގޮތް. ޕްރިންސިޕަލުންނަށް ކިހިނެއްތޯ އަނެއް މީހުންނަށް ދައްޗެއް އޮތްތޯ އެ ހުރިހާ އެގޮތުން ވަރަށް ހުރިހާ ތަފްސީލަކަށް ވަޑައި ބައްލަވާ. އަޅުގަނޑާ ފިޔާރު ދައްކަވާން ދެމީހުންނާ އެޑިއުކޭޝަން މިނިސްޓްރީ ހަވާލު ކުރެއްވި ދުވަހު ނާސިރު ވިދާޅުވި، ކަލޭމެން ދެމީހުން ކުރަންވީ ކަމަކީ ޕްރިންސިޕަލުން ބުނާ ކަންތައް ކޮށްދިނުމޭ، ނުވެއްޖެއްޔާ ތިމަންނާ ކައިރި ބުނަންވީ. ދެން ދޮންކަލޭފާނު އަޅުގަނޑު ދަންނަވާ ތިހެން ވިޔަ ތިކަން ވެދާނެ. އަޅުގަނޑުމެންނަކީ އިނގިރޭސި ދަންނަ ބައެއް ނޫނޭ. ޕްރިންސިޕަލުންނަކަށް ވާހަކައެއް ނުދެއްކޭނެ ނޫންތޯ ވިދާޅުވި. އަޅުގަނޑު ތިހެން ވެއްޖެ ތިކަން ކުރެވިދާނެ ދޮންކަލޭފާނު އަޅުގަނޑަށް ދެންނެވި. އުނދަގޫ ކަމެއް ނޫން. އެމީހުން ބުނާ ކަމެއް ކޮށްދިނުން. ނޫންޏާ ދެންނެވި ވާން ނޫން. އެވަރަށް ބައްލަވާނެ ވަރަށް ބެއްލެވި ކަމެއް އިނގޭތޯ. ދެން ވަރަށް މި ގާތްކޮށް އުޅުއްވި ދެ ބޭފުޅުން ނާސިރާ، ސިންގަޕޫރަށް ވަޑައިގެން ފަހުން، ރާއްޖެ ދޫކުރައްވާ ސިންގަޕޫރަށް ވަޑައިގެން ފަހުން ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ނާސިރު ސިންގަޕޫރުގަ އުޅުއްވި. ތި ދެ ބޭފުޅުންނާ މި ސިންގަޕޫރަށް ވަޑައިގެން ފަހުން ގުޅުން ބޭއްވިތޯ ނޫނީ ބައްދަލުވެ ކިހިނެއްތޯ އެ ކަންތައްތައް؟ އާދެ، އެ ހަނދުމަފުޅު ހުންނާނެ ނާސިރާ އެއްވެސް ގުޅުމެއް ބޭއްވުން މަނާވި ދުވަސްތަކެއް ދިޔަ ދެއްތޯ؟ އެ ދުވަސްތައް ފިޔަވާ، އެ ދުވަސްތަކު އަޅުގަނޑުމެން ވެސް މި ގާނޫނަށް ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިތާ އުޅޭ ބައެއް. އެހެންވީމަ، އެ ދުވަސްތަކު އަޅުގަނޑު ވެސް ނޫޅެން ނާސިރާ ގުޅާކަށް، އަދި ނާސިރު ވެސް ފަހަރެއްގަސް ގުޅުއްވާނެ، އެނގިވަޑައިގަންނަވާނެ. ދެން އެހެން ނޫނީ ވިއްޔާ، އަޅުގަނޑުމެން މިހާރު ދާހެނެއް ނޫން، އެކަމަކު ސިންގަޕޫރަށް ދެވޭ ފަހަރެއްގަ ވިއްޔާ، ފައިންޕުޅު ފެނޭތޯ ވެސް ބަލަން، ބައެއް ފަހަރަށް ނުފެނިދާނެ. ދެން ފޯނުން ވެސް މަދު މަދު، ވަރަށް މަދު އިނގޭތޯ ގުޅުއްވާ. ދެން އެންމެ ފަހުން އައިސް ކަންފުޅާ އުޅުއްވިއިރު ދެއްތޯ އަޅުގަނޑުމެން ދެ ވަރަށް ހާލުކޮޅުގަ އޮންނަނި ގޮސް ދުށީ. ކަންދިމާ ކުރި ގޮތުން ދުނިޔެ ދޫކުރެއްވިއިރު އަޅުގަނޑަކަށް ދިމަލެއް ނުވޭ، އަޅުގަނޑު ހުރީ ރާއްޖޭން ބޭރުގަ. އަޅުގަނޑަށް އެ ދުނިޔެ ދޫކުރެއްވި ދުވަހު އެތާ ހުރެވުނު އެ އަބްދުﷲ ސައީދު އެންގީމަ އަޅުގަނޑަށް ދެވުނު އެތަނަށް. ދިޔަ ގޮސް އެތާ އަޅުގަނޑުމެން ތިއްބާ އެ ފުރާނަފުޅު ދިޔައީ. ފުރާނަފުޅު ދިޔައިމަ އެ ގަބުރު ދެން އެ ހަށިކޮޅު ގެންގޮސް އެ ފެންފޮދު އަރުވާ ނާން ފިލުވާ އެކަންތައް ނިންމީމަ އަޅުގަނޑު އަބްދުﷲ ސައީދާ ދެމީހުން ގާޑިޔަލު ގެންގޮސް އެ ތަނަށް ވެއްދި. އޭގެ އަނެއް ދުވަހު މިތަނަށް ގެނައީ. މި އަނެއް ކުރިން ހަމަ ހަޔާތްޕުޅުގަ ވަޑައިގެން ބައްދަލު އޭރު ވާގޮތަކީ އިނގޭތޯ އެ ވިދާޅުވާހެން މިތަނުން އެ މާފް ދެއްވުމުގެ ފަހުން އަޅުގަނޑު ހަމަ ހިނގައްޖެ ކޮންމެ ފަހަރަކުވެސް ފޯނު ކޮށްލާފަ އަނބުރު ދެކެ ހަދަން. ބައެއް ފަހަރަށް ވަޑައި އަޅުގަނޑުމެންނާއެކު ސައިބޯން ތިއްބަވާ ސައްދަވާނެ. އެ މާފް ދެއްވިކަން އިއުލާން ކުރެވިފަ މި ވަނީ އަޅުގަނޑުމެންގެ މިނިވަން 25 ރަސްމިއްޔާތަކާ ގުޅިގެން އެ ދުވަސް ދެއްތޯ. އެފަހުން ފައިންޕުޅު ފެނުނު އެއްވެސް ފަހަރެއްގަ ރާއްޖޭގެ ކަންކަމާ ހާލަތާ ބެހޭ ގޮތުން އެއްވެސް އެއްޗެއް ވިދާޅުވެ ހިއްސާކުރެއްވި؟ ރާއްޖެވެސް ވިދާޅުނުވާނެ. ހަމަ މުޅިން އަމިއްލަ އިނގޭތޯ އަޅުގަނޑުމެން މީ ހަމަ ޕާސަން ޓު ޕާސަން ލެވެލްގަ ރާއްޖޭ ސަރުކާރެއް ކަންތައް ހިނގާ ގޮތަށް އެއްވެސް އަޅުގަނޑަށް އެނގޭ މީހަކަށް ދައްކަންވެސް ގަބޫލު ކުރެއްވި. އަޅުގަނޑަށް ނުދައްކާ ނާސިރު ދައްކާނެ ކަން. އަޅުގަނޑު އިނގިރޭސިވިލާތުން ފައިންޕުޅު ފެނުނު އޭރުވެސް އަޅުގަނޑުމެން ތިބި ތަނަށް ވަޑައިގެން ސައިބޯން ތިއްބަވާ އެކަހަލަ ވާހަކައެއް ނުދައްކަވާ. އޭގެ ސަބަބަކީ ކޮބާ ކަމަށްތޯ ގަބޫލުފުޅު ކުރެއްވެނީ؟ އެއީ ވަކި މީހަކު ވަކިވީކަން ގަބޫލު ކުރައްވާކަން އަޅުގަނޑު ގަބޫލު ކުރޭ. ޕްރޮގްރާމް ނިމުމަކާ ހަމަޔަށް އަދި އަޅުގަނޑު އެއް ސުވާލު ދަންނަވާލާނަން. އަޅުގަނޑުމެން ޢިބްރަތުން ފުރިގެންވާ ވާހަކަތަކެއް މި ދެއްކެނީ. ދެން ނާސިރުގެ ހަޔާތްޕުޅާ ބެހޭ ގޮތުން އަދި އެ ކޮންކަހަލަ ޝަޚްޞިއްޔަތެއްކަމާ މެދު އަޅުގަނޑަށް ވާހަކަ ދެއްކިއްޖެ. ދެން އަޅުގަނޑު ދަންނަވާލާނަން. ނާސިރު އަރިހު މަސައްކަތްޕުޅު ކުރައްވަން ކޮން އެއްޗެއްތޯއޭ މި ދަސްފުޅު ކުރެއްވުނީ؟ އަޅުގަނޑަށް ދަސްކުރެވުނީ ތެދުވެރިކަމާއެކު ސީދާކޮށް މަސައްކަތް ކުރަން ޖެހޭނެ ކަމަށް. ކުރަން ޖެހޭ ކަމެއް ރަނގަޅަށް ނިންމަން ޖެހޭނެ ކަމަށް. ނިންމާ ނޫނީ ހުއްޓާލައިގެން ނުވާނެ ކަމަށް. ހަމަ ނިމެންދެން އެކަން ބަލަން ޖެހޭނެ ކަމަށް. އެއީ ނާސިރު އިނގޭތޯ ހަމަ ކޮންމެ ދުވަހަކު ހެނދުނުވެސް އޮފީހަށް އަޅުގަނޑު ދާފަ މާލެތެރޭ ބުރެއް ޖައްސަވާ. އަދި ހަމަ ރޭގަނޑުވެސް އަވަހާރަލަފާ ވަޑައިގަތުމުގެ ކުރިން ބުރެއް ޖައްސަވާލައްވާ. ތަނެއް ކަމެއް ހުރިޔާ ފޯނު ކޮށްލާފަ ވިދާޅުވާނެ އެބަހުއްޓޭ މިހެން ތަނެއް މިހެން ވެފަ. އެހެން ބައްލަވާކަން އެނގޭ ނާސިރު. އާދެ، އަޅުގަނޑު ތެދަށް ދަންނަވަނީ ވިއްޔާ ކުރިން ފެށިއިރު ދެންނެވިހެން ސަރުކާރަށް ވަދެ އެއް އަހަރު ވީ ފަހުން ވެރިގެން. ދެން ނާސިރު ވަކިވެވަޑައިގެން ދެން ވަރަށް ގިނަ ގޮތުން އަރިހު އުޅެވުނު ގިނަ ފަހަރަށް ހަމަ ކީކޭ ދަންނަވާނީ މީ ވެރިޔަކަށް ހުންނެވި، ވުޒާރާގެ ވެރިޔަކަށް ހުންނެވި ޖެހިގެން ވަރަށް ގިނަ ގޮތުން އަރިހު އުޅެވުނު. އަދި އޭގެ ކުރިން ވެސް އަޅުގަނޑު ކިޔަވަން އުޅުނު ދައުރުގަ ވެސް ދުވަސްކޮޅަކު ސޯޝަލް މީޑިއާގެ އެކީގަ އުޅެވުނު. ދެން އަޅުގަނޑު ނާސިރު ދަސްވެފަ ހުރި ގޮތުން ރަޝީދު ވެސް ވިދާޅުވިހެން އަޅުގަނޑަށް ވެސް ބަލަނީ އެ ވިދާޅުވެފައި ކަމެއް ވިދާޅުވި ގަޑިއަކަށް ބަރާބަރަށް ނިންމޭތޯ އިނގޭތޯ. އެކަން އަޅުގަނޑު މި ހިފެހެއްޓޭތޯ ބެލިން. އަޅުގަނޑު ސަރުކާރު ދާއިރާގަ އުޅުނުއިރުގަ އަދި މިނިސްޓަރަކަށް ވިޔަސް ވެސް އޮފީސް އޮފީހުގަ ވެސް އަޅުގަނޑު ވެސް ބަލަން. އެއީ އަޅުގަނޑުމެންނަށް ދަސްވެފަ އޮންނަނީ މީހަކު ސިޓީއެއް ފޮނުވައިފިއްޔާސް އޮންނާނެ އަހަކު އަމާމާ ކިޔައި އޭނަ ވަގުތީ ޖެހުނުނަމަވެސް ޖަވާބެއް މިތަން ދުވަހުގެ ތެރޭގަ ދޭން ޖެހޭނެ. އެއީ ފުރިހަމަ ޖަވާބު ކަމަށް މީހަކު އެދޭ ޖަވާބު ކަމަށް ނުވެ ހިނގާދާނެ. އެހެން ނަމަވެސް އެ ޖަވާބު ދޭތޯ އަޅުގަނޑު ވެސް ބަލަމުން އައި އިނގޭތޯ. އެކަހަލަ ކަންތައް ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑަށް ވިސްނޭ ގޮތުން ވިއްޔާ ކޮންމެހެން ބޭނުންތެރި ކަންތައްތަކެއް ދަސްވެފަ ހުރޭ. މި އަޅުގަނޑުމެން ފާހަގަކުރަމުން މިދަނީ ރަންޔޫބީލް، ދިވެހި މިނިވަންކަމުގެ ރަންޔޫބީލް. ރަންޔޫބީލްގެ މުނާސަބަތުގަ މިއަދުގެ ދިވެހިންނަށް އަންނަން އޮތް ޖީލުތަކަށް ހަމަގައިމުވެސް އަޅުގަނޑުމެންގެ މެހްމާނު ގޮތަށް ވަޑައިގެން ތިބި ދެބޭފުޅުންގެ ތަޖުރިބާޔާ ފިކުރުފުޅުގެ މައްޗަށް ބިނާކުރެވޭ މެސެޖަކީ މުހިއްމު އެއްޗަކަށް ވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ދެބޭފުޅުންނަށް ވެސް މިނިވަންކަމުގެ 50 އަހަރު ރަންޔޫބީލްގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން ފަހަތުން އަންނަން ތިބި ޖީލުތަކަށް ކީކޭތޯ ވިދާޅުވާނީ؟ އަޅުގަނޑު ދަންނަވަން އޮތީ ހަމަ ކުރިން ވެސް ދެންނެވިހެން އިނގޭތޯ. މި މިނިވަންކަން ދެމެހެއްޓުން އޮތީ އަޅުގަނޑުމެން އަތްމަތީގައި. އަޅުގަނޑުމެންގެ ޒުވާނުންނާ އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ކުރި ގޮތަކަށް ކުރެވޭނެ. އެކަމް ގިނަ ފަހަރަށް ކަންތައް ހުންނާނީ މީހުން ކުރުވީމަ ކޮށްފަ އިނގޭތޯ. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ވިސްނައިގެން މިކަމަށް ބުރޫ ނާރާނެ ގޮތަކަށް ގެންދަން ޖެހޭނެ. އެކަން އޮތީ ހަމަ ރައްޔިތުންގެ އަތްމަތީގައި. އަދި އަޅުގަނޑުވެސް ހަމަ ތި ސުވާލު ޖަވާބު ކުރިންވެސް ދެންނެވިއްޖެ. އަޅުގަނޑު ބުނަން އޮތީ ރާއްޖެ ލިބިފައި މިނިވަންކަމަށް ބުރުލެއް ގެއްލުމެއް އަންނާނެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ދިވެހި އެއްވެސް ރައްޔިތަކު، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ޒުވާނުން ނުކުރުމަށް ވަރަށް ޚާއްޞަ، ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭން ޖެހޭނެ. އެ އަޅުގަނޑުގެ އިލްތިމާސް ވެސް. މި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ސަން މީޑިއާ ގުރޫޕްގެ ފަރާތުން ތި ދެބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް މި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިނިވަންކަމުގެ މި ކަންތައްތަކުގަ އެންމެ އިސްކޮށް އުޅުއްވާފަ ތިއްބެވި ދެބޭފުޅުން، ތި ދެބޭފުޅުންނަކީ ރައީސް ނާސިރު ފިޔަވާ ދެން އަޅުގަނޑުމެންނަށް މި އެންމެ ބޮޑު ރޯލެއް ފެނިގެންދަނީ ތި ދެބޭފުޅުންގެ. އެހެންވީމަ، ތި ދެބޭފުޅުން އަޅުގަނޑުމެންނާ އެއްކޮށް މި ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމަކީ، އެ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފަޚުރެއް. އެހެން ނޫންތޯ؟ އާދެ، މިނިވަންކަމުގެ 50ގެ ތެރެއިން މިއަށްވުރެ ވަކިން ބޮޑު އުފަލެއް މިނިވަންކަމަށްފަހު ހިއެއްނުވޭ މިވަރު ޝަރަފުވެރިކަމެއް ލިބޭނެހެންނެއް. އެހެންވީމަ މިކަމަށްޓަކާ އަޅުގަނޑުމެން މި ސަން މީޑިއާގެ ހުރިހާ މުވައްޒަފުންނާ މެނޭޖްމަންޓުގެ ނަމުގަ ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ލޯތްބާއެކީ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެން އުއްމީދު ކުރަވަނީ މިނިވަންކަމަށް 51 ފުރޭ މުނާސަބަތުގައި އަޅުގަނޑުމެންނަށް ހެޔޮ ހާލުކޮޅުގަ ތިއްބަވާނެކަން ތިބޭފުޅުންނާ ބައްދަލުވާނެ ކަމަށް. އާދެ. ހަމަ ދެބޭފުޅުންނަށް ވެސް ހަމަ ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތު ދެއްވުން އެދި އަޅުގަނޑުމެން ދުޢާ ކުރަން. އެހެންވީމަ މި މުނާސަބަތުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް އެންމެހާ ދިވެހިންނަށް ރައްދުކުރަމުން، ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް ތަންދެމުން އަޅުގަނޑުމެން ވަކިވެލާނީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. މިނިވަންކަމާ ސަލާމޭ މި ވަޠަން ދެކޭށިއޭ. ހިނިތުންވުމާ އަމާންކަން އަބަދަށް ލިބޭށިއޭ. މިނިވަންކަމުގެ ހިޔަލުގަ.